วันนี้ทีมงานจ้างปี่จ้างซอนะครับ มาด้วยกั๋นสองกู้ กู้ต๋อนเจ๊านะครับ รับหน้าตี้โดยผมจั๋นติ๊บจากอำเภอจอมตองนะครับ กราบไหว้สาครับ จ้างซอแม่ญิงกับน้องพันนีนะครับ บ้านบวกมือ อำเภอแม่แตงนะครับ จังหวัดเจียงใหม่ เจ้า พร้อมกับจ้างซอแถมกู้นึ่งนะครับ จะขึ้นมาต๋อนบ่าย จ้างซอป้อจายนะครับ รับหน้าตี้โดยอ้ายคำอั๋น วังขามป้อม และก็น้องฟางคำนะครับ อำเภอเจียงดาว จังหวัดเจียงใหม่ พร้อมกับจ้างปี่วันนี้นะครับ เดินตางกั๋นมาโดยคนตี้คนตางนะครับ สำหรับปี่ก้อยรับหน้าตี้โดยอ้ายแจ็คกวิน ดวงแก้วนะครับ คนบ้านหลวงขวางเปา อันนี้ลูกศิษย์หลวงปู่ทองนะครับ สังกัดวัดด่างนะครับ อ้ายแจ็ค สำหรับปี่ก๋างนะเจ้า อ้ายปริญญา ศรีวิชิต เป๋นตึงจ้างซอ เป๋นตึงจ้างปี่ จื้อซอเปิ้นว่าอ้ายอินเหลาเมืองหลวง บึดจะเอามาซอฮอมซอถวาย วันนี้อ้ายอินเหลามารับหน้าตี้เป่าปี่นะครับ เจ้า อ้ายอินเหลานี่เป๋นลูกศิษย์ของอ้ายสุวรรณบ้านดอนนะครับ เจ้า รับหน้าตี้เป่าปี่ก๋างวันนี้ เจ้า ลูกศิษย์ของหลวงป๋านะเจ้า จากวัดป่าปงสนุกนะเจ้า ลำปาง สำหรับปี่เล็กนะครับ ลูกศิษย์เอกของหลวงป๋าเหมือนกั๋นนะครับ รับหน้าตี้โดยอ้ายเจมส์นะครับ อ้ายภาคภูมิ กันทานะเจ้า อ้ายภาคภูมิ กันทา บ้านขวางเปา เจ้า แต่ต๋อนนี้ไปทำมาหากิ๋นอยู่แม่สะเลียงนะครับ อ๋อ เพราะว่าอยู่ตางขวางเปานี่มันหากิ๋นลำบากนะครับ เข้าไปในแถมหน่อยยังแควน หน้าเห็ดถอบก็เอาเห็ดถอบมาขายเนาะ หน้าบ่าเดี่ยวนี้ก็ โอ้ ไข่มดส้มเนาะ อ้ายเจมส์นี่หรือว่าอาจ๋ารย์เจมส์นะครับ อ้ายสิงห์เล็กน้อยนะครับ ขี่รถเครื่องลุไปกั๋นไปกั๋นนะครับ รถยนต์นี่มีอย่างเก่านะครับ สำหรับมือซึงอาจ๋ารย์นงนะครับ ลูกบ่าวของพระครูสิงห์เดชปากกายอน หรือว่าอ้ายอนุกูล กันทิยะนะครับ เดินทางมาจากบ้านปากกายอน เจ้า อำเภอแม่วางนะครับ เจ้าของบริษัทส่งออกจิ๊นส้มแห่งประเทศไทยนะเจ้า ครับ เป๋นจิ๊นส้มหมูนะเจ้า สดสะอาด ขอบคุณครับ ขอบคุณเจ้า อมฮ้อนและเสียงจุ่มเสียงเย็นเนาะ เจ้า มีตึง ยันหื้ออ้ายคำอั๋นอมแฮกเน่อ บทนี้จั๋นติ๊บกับน้องพนิงรับหน้าตี้ซอในช่วงต๋อนเจ๊านะครับ 10 นิ้วจ้างปี่จ้างซอขอถวายความเคารพนะครับ เจ้า ขออนุญาตปงปั๋นนะครับ ไหว้สาสิ่งศักดิ์สิทธิ์นะครับ เตบุตรเตวดา เตปะงางรักนะครับ ครุฑนาคน้ำ พระแม่นางธรณี เจ้าตี้เจ้าแดนนะครับ ตี้ได้ฮักษายังพระธาตุเจ้าดอยกู่แก้วจอมคำนะครับ อนุญาต เจ้า หื้อจ้างปี่จ้างซอได้มาจ๊อยมาซอ วันนี้ขอหื้อมันราบรื่นด้วยดี บ่หื้อได้ขัดได้ข้องนะครับ 10 นิ้วจั๋นติ๊บน้องพนีขอถวายความเคารพนะครับ ครูบาอาจ๋ารย์นะครับ พระสงฆ์องค์ข้าเจ้าทุกต๋นทุกรูปนะครับ กราบสวัสดีนะครับ คณะศรัทธานักศีลนักบุญ คุณป้อคุณแม่ทุกท่านเน่อ เจ้า จ้างซอเข้านามาใหม่ สันใดก็จ้วยกั๋นห้ำแต๊ๆ เน่ออ้ายเน่อ ขอบคุณข้อมูลจากคุณป้อสมศักดิ์ จอมบานตวยนะเจ้า สวง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 10 นิ้วจ้างซอขอยอมือกราบพระแก้วรัตนตานะ มีตึงสามประก๋าน น้อมไหว้ขอเจิญพระธรรมมาอยู่ตี้ดวงต๋า เจิญพระสังฆามาอยู่ตี้หน้าอก พระธรรมวินัย พระไตรปิฎก ให้เจ้าไหว้จ๋นครบแก้วสามดวงงาม พระพุทธ พระธรรม พระสังฆาเจ้า จัดรวมกั๋นเข้าคือแก้วสามประก๋าน พุทธกุณัง ธัมมกุณัง สังฆกุณัง เป๋นกำบังแวดล้อม กราบไหว้สานะครับ จะขอไหว้กุณดินน้ำไฟลม พญาอินทร์พญาพรหมอยู่เมืองบนสวรรค์ ตั๋วห้องไวยากรณ์ป้อก็มีอยู่ 21 ขอเจิญนะเสด็จมา มาอยู่ในสมอง ไวยากรณ์แม่ก็มีอยู่ 12 หื้อมาคุ้มครองกับสะทังปี้น้อง คุณพระเจ้ามีอยู่ 56 ขอเจิญนามาปกในหน้าอกสี่ห้อง แจ้งซอเฮาจะได้ยังเรียกร้องเป๋นติ่งถูกต้อง ใจ๋คน คุณพระธรรมมีอยู่ 38 หื้อมางาสอดแทรกงาทุกรุงคุมคน 14 คือคุณพระสงฆ์อาราธนา นิมนต์มาอยู่บนใบหน้า ขอหื้อมันงาม เหมือนกับฝนหลั่ง นี่ละเนาะ ฟังละนำ ต้อนรับปี้น้องนามนตวยนะเจ้าเนอะ ตั้งใจ๋ฟังซอกั๋นก่อนเนาะ จากอำเภอลี้มาร่วมงานบุญกั๋นนะเจ้า วันกุศลผลบุญกู้สิ่ง ขอหื้อมันได้ลิง ได้ไหลมาหา ฝูงตายกและตังยีกังลังไหลกั๋นมา พระธาตุกู่แก้ว ก๋านงานมี เปิ้นปากั๋นมาจ้วย นี่ละเนาะ แล้วละนำ ใผตี้มาเถิงแล้วขึ้นไปไหว้พระธาตุเจ้าตวยกั๋นนะเจ้าเนอะ ใน เสียยามมาดอกไม้บาน ก๋านกิ๋นก๋านตานวัดดอยได้เกิด เป๋นวันดีสีใสล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย ครับ วันนี้วันดีเนาะ เจ้า ท้องฟ้าเปล่งนะครับ เจ้าเฮย เสียยามมาดอกไม้บาน ก๋านกิ๋นก๋านตานวัดพระธาตุได้เกิด เป๋นวันดีสีใสล้ำเลิศ ยิ่งกว่าวันและยามใดๆ ณ ห้องก็มีงานปี๋นี้ จ้างซอจ้างปี่ พร้อมจิตพร้อมใจ๋ ปี้น้องหนองแยงหวังได้บุญอย่างใดเหมือนพระนี้ อี่นายเจ้าขอได้อย่างนั้น ของตาน ของตานตังหลาย ตี้สร้างขอหื้อกลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ สะปะจุยังกะตัง 10 ประก๋าน สะปะครัวกิ๋นเครื่องไตยะตาน ของวงวานป้อลุงแม่ป้า ตกเมื่อเจ๊าเป๋นคาบข้าวง่าย ตกเมื่อควายเป๋นแผ่นพันเสื้อผ้า หลอนว่าตกเมื่อลูนปูนลา ขอหื้อก๋ายเป๋นสาเป่าคำ นำเอากะวงใหญ่ปี้น้อง ขึ้นไปสู่มหาสวรรค์ หื้อไปฮับครัวกิ๋น หื้อไปฮับครัวตาน ขอหื้อสุขสำราญเบิกบานค่อยบาน ขอหื้อเจริญ มีเบี้ยมีเงินนักยิ่งกว่าเก่า นี่อันละนอ นี่ละนอ นั่นละนาย โอ้ หันเปิ้นปักตุงตั้งแต่ตี๋นพระธาตุปู๊นขึ้นมา เจ้า โอ้ มันเป๋นปอยเป๋นลามนะครับ ม่วนใจ๋เนาะไอ้เนาะ บ่ได้หันอี้ได้ไป 2 ปี๋ป๋ายปู๊นละ เจ้า นายมอนไหว้กุนป้อก็มีอยู่ 21 ขอเจิญเสด็จมาอยู่ในสมอง ไหว้กุนแม่ก็มีอยู่ 12 หื้อมาเป๋นกระดองปกป้องห่อหุ้ม ขอหื้อเจริญ มีเบี้ยมีเงินตึงคนเฒ่าคนหนุ่ม นี่อันละนอ บัวยาบานบ้านจะสอน วันนี้คนฟังซ้ำฮ้องเปิ้นเอาตี้นั่งส่วนตั๋วมาตวย ครับ คือต่างนั่งฟังซอเนาะ ลอ อิตัง ตานัง กัมมัง นิปปานัง ปัจจโย โหตุ หัวกิ๋นหัวตาน เบ่งบานป่งปุ หื้อได้ไปจุลุเมืองบนสวรรค์ ตี้จัง อิตัง ตานัง กัมมัง นิปปานัง ปัจจโย โหตุ หัวกิ๋นหัวตาน เบ่งบานป่งปุ ปี้น้องหน้าห้องเปิ้นมีงานทำบุญ บุตรใส่หื้อมันได้เป่งวังเป๋นมังกาละงาดำแดงบ่มาสูญ ศรัทธาจะสร้างก๋องบุญในฐานุบำรุงมาเป๋นเจ้าภาพเก่า วันนี้เป๋นวันโจควันใจ๋ ตุ๊กขะตะคิงร้ายก๋ายเป๋นเศรษฐี เน่อเจ้า วันนี้ซึ่งเป๋นวันดี ก่อนตี้จะสอนลูกขอยอมือกราบไหว้เจดีย์ธาตุและต้นสะหลี อ้ายจันทร์ติ๊บกั๋นและน้องพันนี ปัดเคราะห์ภัยรีขออย่าได้มาใก้ เป๋นหน้าบุญวาสนาศิลปินล้านนาได้ปิ๊กมาฮับใจ๋ จีนละนะ ขอยกมือไหว้สาสิ่งศักดิ์สิทธิ์นะ ต๋นมีเดชฤทธิ์นะฮักษาเขหา พระอัยยากี่ พระอัยยากาเตวบุตร ว่าดังเจ้าดินนะเจ้าตี้ จ้างซองได้มานั่งก๋างผาม เมื่อมีงานกิ๋นตานบ้านนี้ ไหว้ตึงเจ้าแดนเจ้าตี้แม่นางธรณีเจ้าป่าเจ้าดอย สวัสดีป้อนายกตวยนะเจ้า มีงานบนดอยปะกั๋นมาเป๋นหมู่ บนดอยกู้ลมปัดนาซอยซอย สิ่งศักดิ์สิทธิ์มังรักษางานปอย เจ้าป่าเจ้าดอยรักษาเจ้าบ้านนะ คุณเขาอินทนนท์ ขอหื้อได้มาบันดลจ้วยกำ เจ้า จีมแลเนาะ ก่อนตี้จะสอนไหว้สาสิ่งศักดิ์สิทธิ์ ต๋นมีเดชฤทธิ์มาปกปักและฮักษา ไหว้เตวบุตร ไหว้เตวดา เสื้อวัดเสื้อวามาฮักษา พ่อเฝ้า ขอตกใส่น้ำ ขอหื้อมันไหล ตกใส่ไฟหื้อมันไหม้เป๋นเต้า ยังซอก็มาซอบทเจ้า ข้าเจ้าจะขอสูมา ขออนุญาตปงปันนะเจ้าเน่อ ก่อนตี้จะซอไหว้สาสิ่งศักดิ์สิทธิ์ ต๋นมีเดชฤทธิ์มาปกปักและฮักษา ไหว้ตึงเสื้อวัดก็ไหว้ตึงเสื้อวา เตวบุตรเตวดาฮักษาเหนือใต้ ลูกขอยกมือไหว้สารุกขะเตวดารักษาต้นไม้ จีมาละนะ เปิ้นว่าสิ่งศักดิ์สิทธิ์นางรักษาบนฟ้า วันนี้มาส่องฮูเล็งหันเตปางางางรักเป๋นสักขี พยานก๋านกิ๋นก๋านตานเกิดขึ้นนาแล้วเจ้า ขอหื้อสุขก๋ายสุขใจ๋ ตึงญิงตึงจายคนหนุ่มคนเฒ่า สิ่งศักดิ์สิทธิ์ของเดิมของเก่ามังรักษาคนเฒ่ากู้ เจ้า เดินทางขึ้นมาปลอดภัย ปิ๊กไปก็ปลอดภัย จันทร์ติ๊บไอ้จะไหว้แผวกุณนางร้อยแปด ไหว้ตึงกุณแดดกุณฟ้ากุณฝน เป๋นวันยอดยิ่งมหามิ่งมงคล พยากังวลตึงบ่หื้อมาท่า ขอหื้อปี้น้องแป๋งใจ๋เบิกบาน เหมือนกับดวงตะวันส่งลงมาจากฟ้า จีมละเนาะ ลูกจะไหว้กุณป้อมีอยู่ 21 ย้อนมา เสด็จก็อยู่ในสมอง ไหว้กุณแม่ก็มีอยู่ 12 หื้อมาเป๋นกระดองคุ้มครองจ้วยผ่อ ก๋านงานละบ้านเฮาจะมีความสามัคคี ตึงคุณแม่คุณป้อ บางห้องก็มาดู บางห้องก็มาผ่อ ติดต๋ามจ้างซอมางาน กันบ่มีนาบุญเฮาบ่ได้มาปะ บ่มีกิจธุระเฮาบ่ได้หันกั๋น พระธาตุดอยกู่บ่มีก๋านมีงาน ตึงบ่ได้หันกับปี้น้องจาวบ้าน ตี้ไหนไหนได้มาปะใส่กั๋น จ้างซอก็ว่าตางมาอยู่จ้วยกำ สวัสดีครับ ไหว้สาครับ จีละน้อง กะจ้างซอขอกราบพังอังราวะ ผู้บังอสังขังอกู้องค์อกู้ต๋น สิ่งศักดิ์สิทธิ์นักรักษาไปบน ตี้ได้อยู่บนฟ้าอากาศ พุทธนานักน้ำแม่นางธรณีเจ้าแดนเจ้าตี้ของอนุญาต จ้างซอขอยกมือกราบต๋นเจ้าอาวาสต๋นเจ้าไปนะ เจ้า พุทธังธัมมะสังฆังสังโฆ อิติปิโส ขอนะโมหัวใจ๋ สิ่งศักดิ์สิทธิ์ได้สถิตนะตังหลาย รักษายิ่งใจ๋ในอารามขวงแก้ว ขอหื้อโจคดีโจคดี จันทิพย์พันนีปิ๊กมาซอแหมแล้ว จีมละน้อง จันทิพย์พันนีปิ๊กมาซอแหมแล้ว ซออยู่นี่เจยเจ้าก็บ่ใจ้เสียงใผ อยากขอขอบคุณทุกก๋ำลังใจ๋ ตึงญิงตึงจายกะคนเฒ่าคนแก่ เปิ้นมาพะน้อยละตี๋ก๋องมองเซิงดังตะตุก เปิงเข้ากับเสียงแส คณะกะศรัทธาก็มาแวะมาแว่ คนเฒ่าคนแก่มาฟังซอ โอ้ ม่วนแต๊ๆ นะครับ เจ้า เปิงเปิ้นว่าดอยกู่แก้วเนาะ ป้อขี้เสี้ยนกะตะตี้ดอกหมาก ได้มาปะแม่ขี้ขากดอกปอ อู้เป๋นกำมาจ้อยย้อยเป๋นกำซอ บ่ทันเลื่อนทันหลอไปเดือน 8 เดือน 9 ได้อ้ายจันทิพย์และน้องพันนี ฮับหน้าตี้กำมาซอกู้เก่า จีละน้อง ก็ปี้น้องอะแม่ซึก ก็ปี้น้องอะนางอะฮ้องอะบ้านนะปี้บ้านน้องเปิ้นเอากั๋นนะเป๋นกั๋นนะ วัดนะกู่แก้ววัดเฮาอะมีงานนะ เป๋นงานสำคัญนะ กิ๋นใหญ่อะตานใหญ่อะ จ้างซอขอสวัสดี ทำหน้าตี้ก็ได้มางานรับใจ๊ วันนี้จ้างซอเข้านางมาใหม่จะขอยกมือไหว้งาม เจ้า ใจ๋เย็นๆ เน่อ วันนี้นะเจ้าอยู่ด้วยกั๋นวันค่ำ คนก็นัก รถก็นัก อึดอึดอัดอัด เอามากับหน้าผามมา วันนี้ยังมาม่วนมางาน นางระมัดนางระวัง ตึงหนุ่มตึงเฒ่า ศรัทธาต่างปากั๋นมา หลายวัดหลายวามาร่วมงานต๋อนเจ๊า เจ้า แต่ระมัดระวังกั๋นหน่อยเน่อ วันนี้รถนักนะครับ ปี้น้องหน้าห้องกับปี้น้องหนองแยง กับอำเภอแม่แจ่มปากั๋นมาจัดหลาย อยากขอต้อนฮับตึงแม่ญิงป้อจาย คนมาหลายก็อย่าแต๊เหียว่า จันทิพย์ซอตวยน้องพันนี นั่งบนเวที อ้ายอย่าไปประมาท ผ่อคนฟังนั่งแวดหลังแวดหน้า จ้างซออยากขอสวัสดี ครับ สวัสดีทุกท่านทุกคนเน่อ เจ้า จะบ่ได้ตักจื้อกั๋นเน่อแม่เน่อ เปิ้นว่าปี้ จ๋ำกั๋นบ่ได้ ใส่หน้ากากเนาะ สหายกั๋นนักคนมางาน อันหันกั๋นบ่ดี ใผอย่าไปลักหนี มาร่วมสัมพันธ์และสร้างสรรค์ไมตรี แป๋งใจ๋ดีๆ บ่หื้อมีหมองเศร้า ขาดตกบกพร่องประก๋านใดๆ จ้างซอขออภัยแตนเจ้าภาพเก่า จีม หันละเนาะ จันทิพพันธ์นี้เป๋นแผนกต้อนฮับ ขอสวัสดีครับกับปี้น้องตังหลาย ตึงบ่ว่าแม่ญิงป้อจายเต้า คุณมูลนายกะตึงเฒ่าตึงแก่ เจ้า ก่อนนะเปิ้นใหญ่ยกเป๋นปุ้งเป๋นลุง ก่อนนะวุโสสูงยกเป๋นป้อเป๋นแม่ ขอสวัสดีคนเฒ่าคนแก่ปากั๋นนะมาแว่นะ จ้างซอข้าวน้ำมาใหม่ สวัสดีทักทายค่อยๆ เน่ออ้ายเน่อ เมื่อมาซอเมืองแจ่ม บ่เจ๋งไอ้ยะแข่งอวดมา ตึงตำรวจนะผู้หมวดทหาร ขอสวัสดีตึงป้อน้อยป้อนาน ข้าราชการผู้ใหญ่ผู้น้อย ครับหมู่ครับหมวด ตำรวจทหาร ครูประชาบาลแผวนายพันนายรอง โอ้ เย่ วันนี้มาหมดนะเจ้าเนาะ จิมละเนาะ ข้าราชการกับทหารตำรวจ ผู้กองผู้หมวดน้องจะยกมือสา ตึงก็บ่ว่าท่านเจ้าครูบา ตึงก็บ่ว่ากับพระเณรเถรน้อย จ๋ำบ่าขะลีกะดอยติดอยว่า ปืนไม้สามสาใต้บ่าผาดอยน้อย กราบสวัสดีป้อนานป้อน้อยม่อนน้อย ขอสวัสดี ข้าราชการกับทหารตำรวจ ผู้กองผู้หมวดเจ้าจะยกมือสา ตึงบ่ว่าท่านเจ้าครูบา ตึงก็บ่ว่ากับพระเณรเถรน้อย ครับหมู่ครับหมวดตำรวจทหาร ครูประชาบาลนายพันนายร้อย มีแผวนาย 200 300 400 400 500 500 600 600 700 700 800 800 900 แต่บ่ได้สักร้อย เจ๊าอยู่โลกไปฟังมันใหญ่ เออ มันเจ๊าอยู่กะ บึดก่อนเนาะ หันละเนาะ ก็ปี้น้องบ้านเฮาเปิ้นก่ำลังหัน โดยข้างเฮากิ๋นนะก้อยกิ๋นแล้วมันย้อนหัว น้องพันนี่นายบ่ต้องกั๋ว เปิ้นว่าเฮาตกหัวตางเลยยังอาบน้ำ เจ้า เวลาเตียวตางไปเตียวหยุดเตียวหยุด ถ้าต้องนะสะดุดหัวแม่ตี๋นนะจ้างจ้ำ แม่ จะมาเงาจะอย่าด้อยกูงูตึงบ้านยามเมื่อเปิ้นมีก๋าน เมืองไงได้ยามาหันนะไงได้ยามาปบบ่ใจ้แดนนะนางรกเปิ้นฮ้องว่าแดนสังวรนะ วัดนาดอยกูมีก๋านนะมีงานนะจ้างซองนะนั่งพราหมณ์เป๋นแผนกรับต้อน ปี้น้องมาผ่ออย่าเปิ้นเอาหน่อใส่ไห บ่ใจ้มาผ่อไผมาผ่ออี่นายล่อนล่อน แอ่นแล สุยข้าเจ้าบ่ได้ก้า จิม ผ่อจ้างซอกิ้ววง บ่ใจ้มาผ่อไผมาผ่อพันนี้ล่อนล่อน พร้อมตึงกู้ท่องกะจันติบบ้านหลวง ซอบทนี้อยากขอเอิ้นเจิญจวนละเปิ้นว่าสายนวลละมันจั่งไหลต้อยเฝ้า เจ้า บ่าอายจันติบกับน้องพันนี้ ฮับหน้าตี้เป๋นจ้างซอกู้เก่า มาเปลี่ยนกั๋นลม เฮามาเปลี่ยนกั๋นเป้า เฮามาเปลี่ยนกั๋นเฮาเถิงแล ไปว่าเฮากับแม่มัน เออ เปิ้นว่าใดป้อมัน เล่าอีกอะ อ๋อ อันเฮานั้นหมาหาลูก เลยได้พันนี้ ได้แม่เนาะ กับตึงจันติบได้สาวจีจิตริดจากอำเภอแม่แตง มาน้องมาแล้วนะ แฟนจ๊า แฟนจ๊า จ้างซอไฟแรง เอาเสียงนี้แฟนคงจ๋ำได้ เอาเสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงยาย่าแม่แตง อ๋อ ยาย่าเอ๊ะ น้องยาย่านี่จื้อเล่นเน่อแม่เน่อ ละเนาะ กะจันติบมาพันนี้เหมือนน้ำพริกอะถ้อยเก่าจิ กิ๋นนะกับข้าวงาบ่าวเฒ่าว่าว่าวัน เมินนามาแล้วเฮาบ่ได้อาหารกั๋น บ่ได้ยามางานได้มาส่องแม่แจ่ม แม่ เพราะโรคโควิด มันก็ตึงอะอิดใจ๋อย่าแจ้งซอ อี่นายอย่าแป๋งใจ๋อย่าแน่นแน่น มันเป๋นนานาบุญปิ๊กมาส่องแม่แจ่มมาเปิ้นตึงบ่ลืมมาพันนานึง อ๋อ ให้ปี้น้องเปิ้นตึงบ่ลืมแจ้งซอนะเจ้าเนาะ โควิดเนาะโควิดมันซ้ำมางางระบาด เมินมาขนาดหน้าปอมองตามองอะ มาผมมาแล้วนะ แฟนจ๊า แฟนจ๊า รีบมาจับจอง หันละว่า เสียงนี้แฟนคงจ๋ำได้ ชา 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 เสียงนี้แฟนคงจ๋ำได้ ไม่ใช่เสียงใคร เสียงศรรามจอมทอง เอ๊ะ แหละ มันหัวบ่าวอะ ศรรามมาซอตวยยาย่า ผ่ออย่างดาราเมื่อมานั่งก๋างหาบ อุ๊ย นี่แท้เมาดอก หล่องามแต่บ่ปองาม หื้อแม่ฟังก็เอาเสียงเต้าอั้น เพราะว่าจ้างซอมาตึงจายตึงญิง สองกู้สองกิมละเอาใจ๋จาวบ้าน ครับ คะแนนปี้น้องจะไปฟังก๋านแหม บึดจะได้ฟังคนงาม อั้น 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 สวัสดีครับ อันนี้ของใผฮะ อันนี้ โอ้ ขอบคุณครับ แม่เกสรอยู่นครนายก ดู เพราะเปิ้นปกเงินมาเต๋มกระเป๋า แม่เลี้ยงนครนายก แหมบึดอย่ามาปั่นหื้อเฮา ขอบคุณครับ ได้ตึงปี้กังก็ได้ตึงปี้ก้อย ได้ตึงอาจารย์นาทิพย์มาได้ตึงพันนี รอบนี้โจคดีติดประจ๋ำละ 100 โอ้ ขอบคุณครับ แม่เกสรแม่เลี้ยงจากนครนายก หันละเนาะ ขอบคุณแม่เกสรจากนครนายก วันนี้แม่ปกเงินมาเต๋มถง เอามาปันจ้างซอสองคน ตึงบ่หื้อกังวลได้กิ๋นใหญ่ตานใหญ่ เจ้า แม่บอกว่าเกยหันพันนีหน้าจอทีวี มันยังมาหน้าน้อย อี่แม่ก็เลยอดนะบ่ได้ พันนีแป๋งหน้าน้อยยังขี้ไก่ฝนฮอก แล้วมันงามก่ออ้าย งามก่อเป๋นแจ๊ะๆ แม่ๆ นะ เอ้ย แม่ฮักจ้างซอนี่เหมือนหลานเหมือนลูก ผ่อในยูทูบแม่ฟังเป๋นประจ๋ำ แม่เกสรเดินตางเดินตาง มางานร่วมงานก็ตี้ดอยกู่แก้ว ก็บ่กองนะมาหันจ้างซอ ถ้าบ่ปันสตางค์แม่ตึงบ่แล้ว อ๋อ มันบ่แล้วใจ๋เนาะ จิมก็บึดจะจ่ายแหมแล้ว แม่เกสรติดประจ๋ำหื้อลูก ผ่อในยูทูบแม่ก็ได้ติดต๋าม ได้ผ่อจ้างซออยู่ตึงวันตึงวัน เพราะมีผลงานไปซอตี้หั้นตี้นี่ ครับ ขอขอบคุณกะรางวัลหัวหมาน เอามาติดประจ๋ำ แต่มันค้างจ้างปี้ เสียดายไอ้หมู่พวกนี้ จ้างปี้เขาบ่ได้รางวัล จ้างปี้นี่บ่ถ้าอ่วงเนาะเขาเตื้อ อันกา หมู่นี้เขาบ่ใจ้ตาดอยกะสตางค์สตึงนะ อ๋อ เขาได้สตางค์นี่เขาบ่กำสะเตื้อลูกอี่แม่ ครับ ใหญ่ ๆ เขาหื้อเมียเขาปุ้น เป๋นตาเมียมันนะ ดูใค่กำของผัวมัน ตี้ไหนมันซึ่งเฮามาจ้วยกั๋น จักอะก็จะหลอนมันนัก เฮามาจ้วยกั๋นแหม จะติ๊บพันนี้จะขอเป๋นลูกเป๋นหลาน ปี้น้องคนฟังไปฟังเคียดฟังกิ้ว ฮักอ้ายบ่นัก ถ้าฮักเจ้าบ่หลาย ขอหื้อฮักอี่นาย พันนี้มอบสองนิ้ว จี มาแหมแล้ว เปิ้นว่าฮักนะบ่หลาย เปิ้นว่าฮักนะบ่นัก ของเปิ้นฮักก็ปอใจ๋ ขอฮักพันนี้ อี่นายจันทร์ติ๊บมาปอใจ๋ เหมือนลูกเหมือนเต้า วันนี้นะบุญสมปานปิ๊กมานั่งผามฮับใจ๋เหมือนเก่า เจ้า แม่เกสรเตียวมาแล้วเจ้า กั๋วหมู่จ้างปี้จะน้อยใจ๋สักก้อน อ๋อ แม่กั๋วจ้างปี้น้อยใจ๋ เจ้า ขอบคุณแม่เกสรเอามาปันตี้ ขอบคุณ นี่ เจ้า จ้างซอจ้างปี้ก็ยังได้ของขวัญนะ ขอหื้อแม่อยู่ดีกิ๋นลำมา ขอหื้อสำราญเน่อเจ้า หลับได้เงินหมื่น ตื่นได้เงินแสน หื้อหัวเข่าแข็งแข็ง บ่ต้องได้ชวกไม้เต้า แอ่นแล ปอนจันทร์ติ๊บนี่มันเน็ตแต๊ เออ แข็งแรง แข็งแรงนะแม่เนาะ เจ้า จะได้ขึ้นมาบนพระธาตุเจือๆ ปอนจ้างซอละมันตึงบ่ปอปิดบ่ปอมีเดชฤทธิ์ มันปอนป้ออาจ๋ารย์ สปีติโยกะปินโตกะละมัง วินาสสันตุ น้ำพุตกน้ำบ่อ สะปะกะสะเปด บักกล้วยเตด มะละกอ กำปอนจ้างซอบ่เหมือนกำปอนหลวงป้อ ครับ อย่าเอามาปั่น หื้อคนฟังคนผ่อ บ่หื้อได้เสียยี่ห้อจ้างซอ จักไปสาเน่อครับ หล่อนกับปี้น้องกะแก่นต๋าอย่าบอด ขอหื้อแจ้งกำมันดาวพระกาย ขอหื้อสุขกาย ขอหื้อสุขใจ๋ เข้าของเงินไทยอันใดก็ไหลมาปอ อย่าหื้อตกตุ๊กข์ อย่าหื้อตกจ๋น หื้อได้มีรถยนต์สี่ล้อ ห้าล้อ หกล้อ เจ็ดล้อ เจ็ดล้อ แปดล้อ แปดล้อ เก้าล้อ หื้อมีแถวรถ 100 ล้อ โอ้โห อย่าไปรถ 100 ล้อ รถไฟฮะหนู อ๋อ ล้อมันนักอยู่เนาะแม่เนาะ ใผได้อย่าทำบุญก็ตี้วัดดอยกู่ กะตึงลุงกะตึงปู่ ขออย่าได้มัวหมอง หื้อร่ำรวยสมบัติเงินทองมีเข้ามีของเหลือกิ๋นเหลือใจ๊ วันนี้คณะศรัทธาปางกั๋นมาตกเหนือออกใต้ เจ้า วาสนาจ้างซองเจียงใหม่ได้ปิ๊กมารับใจ๊บ้านเฮา เป๋นหน้าบุญได้ปิ๊กมาแหมเตื้อ เปิ้นว่าเสื้อนะบ่าดำมาน้ำคำมาย้อม เปิ้นว่างัวเขาซ่อมมันจะขวิดลุ่มเขาหาว่าไปเลยนะ เสื้อนะบ่าดำเอาน้ำคำมาย้อม ก็เปิ้นว่าไม้อ่อนก้อมย้อนคมมามีดเหล่า จ้างซอได้มาซองบ้านเฮา เป๋นจราจร ตัดมาใจ๋เมาได้มาซองตี้นี่นับเป๋นจัดแล้วไงได้ตานตี๋นกากระถึงได้ผาถัดหน้าปิ๊กมาซอปี๋นี้ ซอก็ดี ซอเป๋นจราจรก็ดีเป๋นด้า จีมละเนา เฮาบ่มีหน้าบุญ เฮาบ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้มาหัน เปื้อวันนี้บ่มีก๋านมีงาน ตึงบ่ได้หันกับศรัทธาปี้น้อง จ้างบ่ต๋ายคำงา หน้าบุญป่ามันบ่ต๋ายคำของ จันทิพย์พันนี้ก็ขึ้นล่องขึ้นล่อง กะตะวาไปซอแม่ริม โอ้ ตะวานี่อยู่แม่ริมเจียงใหม่แม่ เจ้า ก็เฮาบ่มีหน้าบุญ เฮาบ่ได้มาปะ บ่มีกิจธุระ เฮาบ่ได้หันกั๋น วัดพระธาตุเจ้าดอยกู่แก้วจอมคำ บ่มีก๋านบ่มีงาน บ่ได้หันกั๋นตึงบ้าน บ่มีหน้าบุญ บ่ได้มานั่งถาม บ่เปื้อสตางค์มัดจ๋ำ บ่ได้หันกั๋นแหมซอ สตางค์มัดจ๋ำมีไหน มีตี้ครูแซมบ่ค่ะ อ๋อ นี่ย้ายมันบ่มาอย่างประเด็นเนี่ย สำหรับมาครูแซมได้ประสานติดต่อเอาทีมงานนะ จ้างซองอาจ๋ารย์ติ๊บมาคำอ่อน จ้างซองอาแม่ญิงไปขอน้องอาฟางคำ น้องอาพันนีตั้งใจ๋มาห้ำมา เจ้า เปิ้นติดต่อไปตังอาครูแซม แล้วครูแซมนะมันมีไหนนอน เออ ยังบ่หันหน้ามันนะว่าอันมันมีในก๋านครูแซม ครูแซม มาเจ๊านี่ครูแซมบ่ได้อยู่ เจ๊าหดน้ำผักกาดกับผักบุ้ง อ๋อ เป๋นครูเกษตรหื้อละอ่อน คณะกรรมการนะโทรไปติดต่อว่าจะเอางาจ้างซอตึงรถแลกงาแจกแถม เปิ้นไปติดต่อตี้ครูแซม จะมางานอนแงมมากิ๋นแก๋งฮ่วมถ้วย ครูแซมมันยังมาบ่ตันจะโตยมา ก่ำลังจะขึ้นรถคิวบอย เจ้า โอ้ ครูแซมมีนี่รู้นะ โอ้ย งอบก่อน งอบเกิน สำหรับครูแซมจะขึ้นรถคิวบอย แล้วจะโตยจ้างซอก่ำลัง แต่ว่าต๋อนนี้ไปรับราชก๋าน เพราะว่าไปทำงานบ่ได้มาเป่าปี่ ยังมากะเอ็นดูสงสาร สำหรับครูแซมบ่ได้มาเตื้อนี้ ไปทำงานหลายตางหลายตี้ เปิ้นไปได้ดี บ่าเดี่ยวเปิ้นไปสบาย โอ้ ยังว่า ครูแซมบ่ไปสบายแล้วอีแม่เอ๋ย เปิ้นไปตี้ชอบตี้ชอบ แต่ว่า สมัยแต่ก่อนนี่มาเป่าปี่มาซอด้วยกั๋นแต๊ อัน เออ ครูแซมบ่าเดี่ยวเปิ้นไปตี้ชอบตี้ชอบเนี่ยแหละ เอ้า ไอ้แม่ครูแซมบ่มีแล้วเน่อ เออ สมองเปิ้นก็ว่า โอ้ ก็หันจันทิพย์ปณีไปซอไหนได้ครูแซม เปิ้นไปเล่นลิเก ไปเล่นตลก ไปซอห้าภาษา โอ้ สายแม่แจ่มซ้ำฮ้ายครูแซมมาตลอด อีแม่เหย ครูแซมไปดีแล้วเน่อ เออ เดือนดับเดือนเป็งขอตานขันข้าวหามันพ่อง ว้าย ไปใจ้จะได้จันทิพย์ ฮะ บ่ใจ้ตานขันข้าว บ่ใจ้ต๋ายเตื้อ ไปดีแล้ว ไปตี้ชอบตี้ชอบ แปลว่าเปิ้นไปทำงานเป๋นคุณครู ไหว้สาครูบาครับ สวัสดีเจ้า ไหว้สาเจ้า อ๋อ เป๋นว่าครูแซมไปเป๋นคุณครู ไปเป๋นคุณครู ไปเป๋นพนักงานประจ๋ำอยู่ตี้โรงเรียนราชประชานุเคราะห์ 31 อ๋อ โรงเรียนแม่ปานเจ้า ครับ วันนี้นี่ครูแซมเป๋นหัวหน้าวงเน่อ เจ้า เนื่องจากว่าวันนี้มันเป๋นวันศุกร์ ไอ้จันทิพย์ วันศุกร์ บ่ได้อยู่ โรงเรียนเปิ้นบ่หยุดเตื้อ อีแม่ครูก็เลยมาบ่ได้ โอ้ ติดธุระนะครับ เอาละอ่อน เจ้า หดน้ำผักกาดนะครับ อ๋อ มันวันศุกร์ในแม่เนาะ ก็เดี๋ยววันเสาร์ เจ้า วันตี้โฮงเฮียนก็จะปิดเอี้ย แม่น แล้วละอ่อนปลูกผักละไว้เอี้ย ก่อนบ่าลก บัดอันนี้มันก็บ่มีใผใจ๋ใส่ แต่บ่เป๋นหยัง ถ้าเบิดครูแซมจะมาแอ่วหาละอู้กั๋นละ เจ้า จะมาตวยไอ้หนุ่มเหรอ อ๋อ รถติดกั๋นอกขนาดจักอก ไอ้หนุ่มกับไอ้ออดกะมากั๋นสองคนกะ โอ้ ม่วนงานสันแล้วนะครับ ปี๋นี้บ้านเฮานะแม่เนาะ เจ้า ฮ่มไหนแม่อยู่ฮ่มไม้นี่เน่อ เจ้า ระมัดระวังรถกั๋นตวยนะครับ เจ้า เพราะว่าวันนี้นี่ รถนี่เปิ้นจะ เปิ้นฮ้องว่ามันวนขึ้นวนลงวันค่ำนะครับ เจ้า มันเกี้ยวตะนี่พอดี แม่ มันมาเกี้ยวหน้าผา ถ้าขึ้นสุดดอยมันก็มาชุดจิกปิ๊กตี้นี่ แล้วเปิ้นก็ไว้ลงเนาะ โอ้ เนี่ย เจ้า บ้านเฮานี่นะ เปิ้นจ้วยกั๋นแต๊ แม่น บ่เมินบ่นานนี่เปิ้นจะแป๋งถนนลาดยางขึ้นแล้วเน่อ โอ้ ถ้า เจ้า ถนนลาดยางขึ้น เฮาได้มาซอแหมนะ ฮะ เออ คะแนนเอาดีๆ โอ้ จะได้มาแหมอยู่เนาะ เจ้า เจ้า ลวดขอบคุณแผวตังปี้ล่าพิงนะเจ้า ท่านรองสังเวียนตวย เอาจ้างซอไปพักไปกิ๋นข้าวน้ำข้าวงายตี้บ้าน ต้อนรับจ้างซอ หื้อลูกบ่าวเปิ้นเอารถมาส่งจ้างซอ รถฟอร์จูเนอร์สองคันก่อน ครับ เจ้า เออ จ้างซอมันบ่เกยแม่ ถ้าจะเอารถตู้ขึ้นมา กั๋วมันขึ้นมาบ่จ้างเนาะ แม่นละ เฮาบ่เกยหนตางเปิ้น แม่น คนขับรถตู้ โอ้ ใจ๋สั่นนี่หว่า โอ้ บ่ตาเน่ออีลูก เจ้า เนาะ แม่นละ อ่ะ เอา บ่เป๋นหยัง ไอ้ อ่ะ เอากั๋นใหม่ครับ เจ้า เปิ้นก็มากั๋นหลาย เปิ้นก็มากั๋นนัก ศาลาก็มาลังซอบ ศาลาก็มาลังก๋าย ศรัทธาตึงยิ่งตึงใจ๋ เปิ้นมีน้ำใจ๋มาร่วมเป๋นเจ้าภาพ ขอบคุณคณะกรรมการติดต่อประสานเป๋นเด็ดเป๋นขาด เพราะครูแซมเปิ้นได้อนุญาต วันนี้จะจัดงานนามงคล เจ้า ขอความร่วมมือ ขอความร่วมไม้ ผู้หลักผู้ใหญ่แผวตังคณะสงฆ์ ต้องไปยื่นผ่านในต๋ำบล แล้วไปขออำเภอเซ็นก็ดังอั้น ถ้าอนุมัติจะได้จัดงานเป๋นเวียกเป๋นก๋าน เปิ้นต้องทำหลายจั้น แม่นละเจ้า บ่าเดี่ยวจะจัดก็บ่ได้นะ ต้องขออนุญาตก่อน ต้องได้ขอทั้งนั้น ขอบคุณท่านรองสังเวียน และปี้ละพิง ได้เยียะของกิ๋นก็ได้เกียมอาหาร แม่จันเป็งและตึงแม่คำก็ได้บริก๋านจ้างซอหลายอย่าง จันติ๊บอ้ายจะกิ๋นละบ่ยัง แก๋งผักหวานใส่ป๋าแห้งเหมาะลำ กิ๋นลาบแก๋งอ่อมหลายอย่าง ก็เปิ้นยกมาต๋ำมามาวาง มีหมดนะครับ เจ้า ท่านรองสังเวียนกับปี้ละพิงใจ๋ดีจริงๆ กับเปิ้นเกียมอาหาร ยกขันข้าวขันน้ำมาต๋ำ ได้บริก๋านตึงบ่แป๋งใจ๋หิน ปี้ละพิงเปิ้นเลี้ยงดีขนาด บ่มีจอผักกาด สู่แผวลาบกิ๋น เหมาะ แอบกุ้งบ่กะลำเน่อ จริง อะหยังมาเหมาะเจ้นลำ อาหารก๋านกิ๋นน่ะเหมาะ บ่ยะเหมาะบอดไปพักตี้หญิงรีสอร์ท น้ำยอดเหมือนกั๋นนะ น้ำแม่ยอดน่ะมันไหลตึงวัน อาหารจิบอาหารจ๋ำเปิ้นแป๋งไว้ตี้หั้นนะ ได้กิ๋นนะ แผวงาแอบป๋า ละมาแต๊กาไอ้จะเอามางัง เปิ้นว่าป๋าได้ตี้แม่น้ำ ละมาน้ำยอดมันตึงไหลสะบะ เจ้า กึ๊ดฮอดหาหม้อแล้วไปซอขึ้นบ้านใหม่ปี้ล่าเนาะ ครับ เปิ้นว่าน้ำแม่ยอดน่ะมันไหลลงลุ่มคน เพราะว่าคนหนุ่มแป๋งหันจิบเป๋นสาย ไอ้มาหันน่ะก็ยังเมื่อใด ป้อใจ๋ไอ้ก็ตึงใจ๋ขึ้น กั๋นน่ะต้อนรับของปี้น้องเมืองแจ่ม ตึงใค่มานอนแฮม บ่ใจ้ว่าอ้ายบ่มึง เจ้า จิมและน้อง เฮาได้มาซอในดงนาป่าลึก แล้วต๋ำบลแม่ซึก มีกี่บ้านกับกั๋น โอ้ จ้างซอละเนามานั่งก๋างผาม ได้ถามอ้ายก้วยจดบันทึก เฮาละบ่ฮู้จ๋ำเป๋นได้ถาม เมื่อมานั่งผามซอต๋ำบลแม่ซึก ซ้ำว่าเป๋นดงนาป่าลึก ต๋ำบลแม่ซึกงาดอยงา ต๋ำบลแม่ซึกนี่มีกี่บ้านเนี่ยแม่ เจ้า ถามมาจันติ๊บเนี่ยกะ ว่าแล้วมันมาซอลูก ในซอกก่อนกะ มันว่าเฮาละ บ่ทำมาเป๋นก๋านก็บ่ฮู้ ข้าวต้มบ่มีอยู่ในมันจั้งเป๋นสาร บ่าเดี่ยวจั้งซอเจ้าผู้ดีใค่ถาม นั่งก๋างถามน้องถามหื้ออ้ายแก้ บอกมาเต๊อะละมันอย่าไปอย่าเป๋นหยัง ข้าเจ้าจะเหลียวหลังถามลูกปู่ซานขี้แฮ แฮ หาว่าจื้อป้อเฮาอะเหมาะ ซานขี้แฮวะ สุมาเต๊อะลูกป้อซาน หาว่ามันจะถามลูกป้อซานนะขี้แฮ ฟังอะแต๊แต๊ลูกแม่ผ่องอะหีหมอยอะ ก็มาซอบนป่าบนดอย ปี้น้องมากอย อ้ายจะห้ำเหียก่อน ตำบลนะแม่ซึก แต่มันมี 10 ไปอะ มีนะตึงบ้านนาห้องอะ พันนิ่งฟังอ้ายเสียก่อน อ้ายจะตี๋ตาทองใบรายก๋านซอกก๊อก เอ้ยแล ใบรายก๋านเปิ้นตันสมัยแต๊ รายก๋านบ่าเดี่ยวมีในโทรศัพท์แม่ เออ เข้าท่า เข้าท่า เปิ้นว่าตำบลนะแม่ซึกนะ อ้ายมานึกมีหลายบ้านนะกอบกั๋น บ้านนะปางอุ๋ง บ้านนะนากลาง บ้านแม่สะต๊อบ อ้ายจะเอามาอ้าง มีแผวบ้านพระเอดู ข้าจะบอกหื้อสูเป๋นแม่ซึกทั้งนั้น บ้านอะหยังก่อ แม่นก่อแม่ มีก่อ มีเนาะ อ๋อ บ้านพระเอดู ไหนเปิ้นว่าไอ้ลูก อ๋อ แม่นไหม จันติ โอ้ แปลว่าหยัง เอามือซูเปอร์สวัสดีปี้น้อง อะไร พอแลพอลอ แปลว่าจะไปไหน ลอแอะนาฮักกั๋นตึงญิงตึงจาย ผ่อไปไก๋ๆ นี่กว่าต๋ายี่ยี่ ดับบึนี่แปลว่าขอบคุณ คุณปู่คุณลุง กับ บึงะพะตี เตอคีเซอะ หนึ่งสองสามว่าอี้ กั๋นว่าเป๋นเก้าอี้ เปิ้นว่ารอชีแล แล แล แลชีน้อย แล เฮาก็ได้เหมือนกั๋นเนาะ อย่างตี้นี่มันแกวนว่าแต๊ โอ้ ลูกศิษย์ครูแซมมาอย่างเนี้ย แซมเด้งอะ มีบ้านหั้น มีบ้านนี้ น้องพันนี่ข้าเจ้าบุญดีใค่ถาม นาห้องร้องแย่งก็ม่วนก็มัน และ ครับ มีบ้านละบ่หยังก้อยจาก้อยอู้ ครับ เฮาละบ่ฮู้จ๋ำเป๋นได้ถาม เมื่อมาซอตวยกั๋นไปว่าข้าเจ้าอวดฮู้ ครับ มีหมดเนาะ บ้านแม่สะต๊อบอยู่นะแม่เนาะ อ๋อ ดูมันหลายบ้านนะอีแม่ว่า พระเอดูบ้านแม่สะต๊อบ ไอ้ใหม่นะจะบอกปางอุ๋งนากลาง แม่ซึกโพดบ้านนากองการ ผาละปิโพดบ้านนาแม่ยอด นางห้องต้อยบ้านนาปางเกี้ย ไอ้จะซองเลี้ยงเลี้ยง ไอ้ก็หมายจะบอก บ้านห้วยผะกูด ศพแม่สะต๊อบ บ้านขุนแม่นายโพด บ้านแม่ชุม บ้านแม่ชุมก็มี มี บ่ใจ้บ่ซุมจั่งซอนะ บ่ใจ้คนละซุมนะ เออ เออ มีเนาะแม่เนาะ เจ้า โอ้ บ้านแม่ชุมก็มีกว่า นาห้องใต้ บ้านปางเกี้ยเนี่ย โพดมาเนี่ย ให้จะเล่าใค่ปานนะ มีแผวนาห้องกองกัน ห้วยผักกูด ให้จะเอามางาง มีบ้านแม่คอง บ้านป่งขนุน บ้านห้วยขี้เปอะ บ้านเฮานี่หลายลำ โอ้ เนี่ยเปิ้นตั้งต๋ามทำเลตี้ตั้ง เนี่ย ห้ามเสี่ยงๆ แล้วสุยได้ไปซอหมดนะนี่ บ้านนี่นะ กับปี้น้องกองก้านกับพระธาตุสองยอด ข้าเจ้าจะบอกจะได้ไปซอเมษา เพราะเปิ้นจองศิลปินล้านนา ได้ 2 ปี๋ 3 ปี๋แล้วลอ โอ้โห ติดต่อสิงห์คำแจ่มจันทร์ จันทร์ติ๊บพันนีตึงกู้ปายกู้เก๊า ครับ ติดกับประจ๋ำไว้เมินแล้วเล่า แต่เฮาบ่ได้มาซอ เป๋นวันตี้อะหยังครับ วันตี้ 17 เมษา อีแม่โหย เอ็ด 17 เมษา 17 เมษานะครับ เจ้า ปี้น้องสองยอดเนาะ ปี้น้องกองก้าน ปี้น้องกองก้านกับพระธาตุสองยอด เปิ้นได้บอกกับเปิ้นได้ติดต๋าม ติดต่อสิงห์คำกับตึงแจ่มจันทร์ จันทร์ติ๊บพันนีตึงกู้ใหญ่กู้น้อย ย้อนโรคโควิด ก็เลยได้คืนงาน 3 ปี๋หลังบ่ได้ไปซอไปจอย ได้ไป 3 ปี๋แล้วอีแม่ สมัยป้อหลวงกมลขึ้นบ้านใหม่พอโด ตั้งแต่ 2 ปี๋ 3 ปี๋ผ่านมา คณะศรัทธาบ่ได้กิ๋นตานร่วมกั๋นนะ ไหว้สา ต่างคน เจ้า อยู่ไผอยู่มัน ก๋านกิ๋นนะก๋านตานจัดภายในเต้าอั้น บ่ได้เติงหัววัดนะหัววา ต๋ามกำครูบา ว่าวัดมันจะฮ้าง ครูบาศีลธรรมได้ตำนายเมื่ออั้น วัดวามันจะฮ้างนะ มองไป เอ้ย วัดก็จะหมอง มองก็จะห่างน้อยเนาะ นะ เปิ้นว่าวัดนะจะหมอง เปิ้นว่ามองนะจะห่าง หนตางนะจะเลี่ยน โฮงเฮียนนะจะดี โรคโคบาดเข้ามางานราวี งานประเพณีจัดไหนก็บ่ได้ เปิ้นเลยจัดวัดใผวัดมัน เพราะบ่ได้โยงขันข้าวตอกดอกไม้ อ๋อ โอ้ย ก่ำลังได้มีปอยหลวง ครับ กู้เตื้อนี่ได้จัดภายในกั๋นเหีย บ่ากี่คน กำมันหยังมาอิดโรคโควิด โคแบกโรคปะแก่น อ่ะ เปิ้นมาลงรถแล้วนะ ใจ๋ขึ้นนี่แม่ว่า เฮ้ย เฮ้ย โรคโควิด โคแวด โรคปะแก่นแปบเนี่ย เฮ้ย แม่นเนาะ แม่นเนาะ มันจะมีหับป้อ มันหยัง เฮาใค่หันมันเป๋นตั๋วได้แม่ ได้โควิดนี่แหละ เออ มันจะโก๋งยิงนะ โอ้ อ้ายจะเอาโก๋งยิง เออ ถ้ามันมาเป๋นตั๋วเป๋นตั๋วนี่นะ โควิดนี่นะ มันหักเกินล้ำไปไอ้แม่ โอ้ แต่ก๋ายจั๋นติ๊บ จะ 2-3 ปี๋มาแล้ว อย่างงานวัดงานวา ปอบ่ได้กิ๋นได้ตานเนี่ย หม่องหมดอะ หม่องไปหมดเนี่ยแม่เอ๋ย ลาบบ่ลาบบ้านเจ้าอี่แม่ บ่ได้เล่าขวัญบ้านใผ เล่าขวัญบ้านข้าเจ้า แป๋งปอยจะแป๋งปอยหลวง จะตานก๋ำแปง ครับ โอ้ แป๋งก๋ำแปงสี่ทิศ เสี้ยงสตางค์ไปเกือบ งบประมาณเกือบล้านอี่แม่ ดู บ่าเดี่ยวนี้ 3 ปี๋หื้อหลังแล้วบ่ได้ปอยหลวงอะ ก๋ำแปงโมนเขาโลกโตกหะบ่าเดี่ยวเนี่ย โอ้ จ๋ำเป๋นนะ จ๋ำเป๋นนะ ถ้าจะได้จัดก็จะได้ทาแหมใหม่อะ ถ้าจะได้จัดก็ได้ทาแหมใหม่อะ โด เสี้ยงหั้นไปแหมหลาย จั๋นติ๊บว่า มันนักแก่ครับ โรคบ่าเดี่ยวนี้มัน เฮาอู้ซื่อๆ ว่ามันจะมีไหนบ่ฮั้วเจื้อมันนะ เจ้า แต่เฮาต้องป้องกั๋นไว้ก่อน แม่นละเจ้า ครับ แล้วมันลุกลามไปจ๋นว่า เออ ก๋านกิ๋นก๋านตานอะหยังบ่าเดี่ยวนี้ เปิ้นฮ้องว่ามันได้ขาดช่วงกั๋นหมด แม่น ล่าต๋ำล่าเดือนดับเดือนเป็งเลยแม่เนาะ คนเฮาแต่ก่อนไปวัดไปวาสรงน้ำเอี่ย สรงน้ำพระธาตุ สรงน้ำเจดีย์ งานวัดงานวา กิ๋นตานกั๋นหัววัดหัววา เติงหากั๋นหมด เจ้า บ่าเดี่ยวนี้ โอ้ 2-3 ปี๋ผ่านมา งานวัดงานวาจ้อยซอก็บ่มี บ่ได้จัด จัดกั๋นภายในตุ๊เจ้าบ่ากี่ต๋น อ๋อ จาวบ้านสัก 10 คนก็บ่แผว อ๋อ บ่ากองเปิ้นไปก็หื้อเปิ้นนั่งห่างกั๋น เจ้า บางทีขามาก็ซ้อนรถเครื่องกั๋นมาหั้นเนาะ เอี่ย แต่ว่าบ้านเฮาบ่าเดี่ยวนี้ปลอดภัยหายห่วงนะเจ้า ปี้น้องตังนาฮ่อง ปี้น้องหนองแยง ปลอดภัยหายห่วง ตี้สำคัญนะเจ้า กว่าเฮาจะได้จัดก๋านจัดงานบ่าเดี่ยวอี่แม่ บ่ใจ้ว่าโจ๊ะโละจะจัด จัดได้เลยบ่ใจ้ ครับ เฮาต้องขออนุญาตทำหนังสือส่งเรื่องไปตังอำเภอ โด อำเภอเปิ้นเซ็นอนุมัติจัดได้ เพราะบ้านเรานี่ไม่มีผู้ป่วยโควิดและผู้ติดเชื้อ โอ้ หายห่วง บ้านเฮานี่เปิ้นตึงปลอดภัย เจ้า บ้านเฮานี่เปิ้นอยู่กับธรรมชาติ แม่น บ่ใจ้เหมือนตังในเวียง อันนั้นนี่ความเสี่ยงสูง แม่น ครับ ตี้อยู่ตึกอยู่รามเนี่ยมันบ่ใจ้ได้มีป่า มีไม้ มีแดด มีธรรมชาติ มีลม มีลูก โอ้ อย่างอี้นี่ฟอกอากาศในตั๋วเรียบร้อย แต่ปลอดภัยหายห่วง ใผบ่ถ้ากั๋วจ้างซอเน่อแม่เน่อ เพราะว่าทีมงานอ้ายจั๋นติ๊บน้องพนีเนี่ยเจ้า ก่อนเฮาจะขึ้นผามวันนี้ เฮาไปซื้อชุดตรวจ ATK เปิ้นฮ้องว่าชุดตรวจโรคโควิด ครับ เอามาสวกฮูดังกั๋นหน้าบ้านปี้ล่าพิงเป๋นตี้เรียบร้อย ครับผม ผลออกมาเป๋นลบ ไม่พบเชื้อโควิด ไม่มีนะครับ ไม่มี ตรวจกั๋นหมด แน่นอน จ้างซอออกบ้านไปตึงวันก็สวกตึงวันนี่แม่ เจ้า เฮาก็ เนี่ย กั๋ว สมัยนี้เปิ้นนึกว่า เจ้า เออ คนแต่ก่อนนี่แต่งดังงัวดังควาย เจ้า เออ บ่าเดี่ยวนี้เป๋นยุคตี้สมัยใหม่ เป๋นใหญ่หม้อ คนนี่โดนแต่งดัง วาย เนี่ย แต่งดังกับโควิดเนี่ย แต๊กอะเนาะ เออ โอ้ แกนแผวกะหม่อม ปออี่แม่ว่าอย่างใหญ่ก็จ๋ำเป๋นได้อดเอาฮูดังนี่ลุไปแล้วบ่ฮู้นี่ เออ แกนจ้างมันอดเอาเนาะ เจ้า สูนอนตวยผัวแกนอันนี้ก่อน เออ แกนอะอย่างใหญ่ แกนไส้แกนต๊อง เออ แกนปุ๋ม เอา เอาใหม่เนาะ เนาะ ประมาณนั้น โอ้ วันนี้จ้างซออยู่ด้วยกั๋นนี่ม่วนนี่เฮ้ย อบอุ่นนี่นะ เปิ้นว่าโรคโควิดนะ เปิ้นว่าโรคโควิด มันยังมาทำแสบได้เป๋น 3 ปี๋ไป จะไปยะตี้ไหนยะตังใด บ่สบายต้องได้สวมหน้ากาก ต้องล้างไม้นะ เฮาต้องล้างมือ หื้อความร่วมมือก็ยังเด็ดขาด ไปไหนมาไหนเข้าลิงเข้ากัด ต้องได้สวมหน้ากากอนามัย สวมหน้ากากผ้าอนามัยอีกอะ อนามัย หน้ากากผ้าแมส เออ เออ ก๋านว่าผ้าอนามัย อันนึ่งตึ๊ดนี่ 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 มันไปเกี่ยวหยังกั๋น สูมาเหียเต๊อะ บ่าเดี่ยวเป๋นยุคแต่งดังนะ อดนะเต๊อะ อดนะปี้น้องจาวบ้าน กำเดียวจ้างซอ เฮาจะได้บรรยาย เพราะรายก๋านมีหลาย อ้ายใค่ถามแถมนั้น เจ้า เอามือชูเปอร์เน่อ ทีมละ มันบ่มีหยัง มันบ่มีหยังได้ อย่ามา ปะ ทำไม โวย ม่โอ๋ย บ่ได้ขัง หันเบ้าก็ตั๊กเปิ้นน่ะ อี่แม่ เพราะมันขังเฮาเนี่ย มันขังกู้ห้องอะ กูไปขังมึงหยัง กูขังเบ้าน้อยพวกอะ เปิ้นอยาก อนาคตเปิ้นอยากสดใสอยู่ลูก ก็เปิ้นมาเอาเมียจ้างซอกั๋นแล้วอะก่ะ มีอย่างใดจะว่าไป จ้างซอว่าจะวกเข้ามาหารายก๋าน ถ้ามีคนแก้มันต้องมีคนถาม กั๋นว่ามีคนถามแล้วมันต้องมีคนตอบ จ้างซอเฮามานั่งก๋างผาม มาซอตวยกั๋น อย่าไปสลิดอย่างวอก ถ้ามีคนถามอย่าต้องมีคนตอบ อย่าไปสลิดอย่างวอก คันแอว มันไปคันอย่างแอวอะเนาะ เปิ้นว่าปี้กั๋นหลาย มิตรสหายกั๋นนัก มาร่วมงานวัดพ่องก๋ำลังมาแผว เปิ้นว่าจ้างซอนี่มันรุ่นปากแหลว มันเป๋นลูกนกแซว มันเป๋นหลานนกเอี้ยงจันทร์ติ๊บพันนี ขึ้นมานั่งก๋างผาม มีใบรายก๋านต้องห้ามจ๋นหมดจ๋นเมียน ครับ จะจ้วยกั๋นห้ามเนาะวันนี้เนาะ เจ้า หั้นละน้อง เปิ้นว่ามีอย่างใดอย่าว่าไปอย่าจ๋นหมด เฮาจะปางกั๋นวกเข้ามาหางานรายก๋าน เจ้า จะได้ห้ามรายจื้อรายนาม ห้ามนะประวัตินะพระธาตุดอยกู่ ความมาเป๋นไป ความมาเป๋นมา จะได้โสตานะตึงลุงตึงปู่ เฮาจะได้ห้ามแผ่วประวัติดอยกู่ไงยังบ่ฮู้ว่าเปิ้นสร้างเมื่อใด อ๋อ เจ้า เดี๋ยวน้องจะเล่าหื้อฟังเน่อ อ้ายจันทร์ติ๊บเน่อ เปิ้นว่าง่าดอยกู่ ไอ้ก็ว่าดอยกู่ เปิ้นน่ะตั้งอยู่น่ะบ่าไก๋บ่าไก๋ ดอยกู่จอมแก้ว ก็เปิ้นว่าดอยกู่แก้วง่าจอมคำมานอนาย เปิ้นสร้างในสมัยตี้ไหนกั๋นเจ้า ใผมาสร้าง ใผมาแป๋ง แป๋งแบบแป๋งแป๋นคนตี้เริ่มเก่า อ๋อ เจ้า จีมละเนาะ มันว่าเสียมกับบ่าคมใส่น้ำหนักนัก คนเฮาบ่าลวกจะต้องอ่านหนังสือ อย่าไปทำตั๋วกับมันคนผีตื้อ กั๋นบ่าอ่านหนังสือ กะหื้อนายเข้าวัด กำเดียวอ้ายมาถาม ข้าเจ้าว่าจะอ่านประวัติ เพราะว่ามีหลายบรรทัด เจ้าจะอ่านประวัตินาหื้อฟัง ครับ ขออนุญาตนะครับ เล่าความเป๋นไปเป๋นมาก่อนเนาะ เพราะว่าเป๋นพระธาตุวัดเดิมวัดเก่า จะเอามาเล่าบ่ฮู้ว่ากี่สมัย ใผสร้างกั๋นตั้งแต่เมื่อใด ยังบ่ทราบยังบ่ฮู้ตี้แจ้ง ต๋ามใบรายก๋านเฮามาซอตวยกั๋น อย่าต้องเล่าแคมแคม แป๋งยุคไหนสมัยไหนใผสร้างนี่ยังบ่ฮู้ประวัติเจ้า อ้ายจันทร์ติ๊บ เป๋นว่าง่าวัดดอยนะนี่เป๋นวัดเก่าง่าเจ้นแก่ง่าเจ้นเฮาเกิดมากะตึงหั้นนะ สืบมาแผ่วคนนะรุ่นหลัง บ่ฮู้เหมือนกั๋นนะใผเป๋นคนสร้างนะ ซ้ำว่าเป๋นกู่บนดอยลมปั๊ดสอยๆ มันยังเย็นเจ้นลำ สมัยตะก่อนปี้น้องเจ้าบ้านใผบ่ได้เข้ามาซอก เจ้า ต๋ามกำคนแก่คนเฒ่าเปิ้นเล่าสืบๆ มา ก็สมัยตะก่อนนะเปิ้นก็ว่าดอยกู่ใผตึงนะบ่ฮู้เพราะบ่มีถนน สมัยตะก่อนยังบ่มีรถยนต์นะ ใผจะมายักบอดนะยากไป สมัยนั้นบ่มีเครื่องบินจ๋ำเป๋นได้เตียวตี๋นลัดดงป่าไม้ เจ้า จีม เพื่อจะโพสต์เถิงเพ สมัยตะก่อนนี่มันเป๋นป่าเป๋นแพะ บางพ่องก็มาแวะเซาะเห็ดไข่เหลือง สมัยบ้านเมืองบ่เจริญรุ่งเรือง เพราะว่าเป๋นป่า เพราะว่าเป๋นเหล่า อ๋อ ครับ ผู้คนเปิ้นปากั๋นเล่าขาน เปิ้นเล่าหื้อฟังว่าคนแก่คนเก่า สมัยก่อนนี่เป๋นป่าเป๋นเหล่า แต่เปิ้นมาปะกู่บนดอย โอ้ เป๋นว่ามันมีกู่อยู่นี่ละอี้เนาะ เจ้า ก็ซ้ำมีกู่อยู่ตี้บ้านหนองแยง อำเภอแม่แจ่ม จะแก้ไขก๋าน สมัยนั้นเป๋นสมัยโบราณ พระเจ้าธุดงค์จาริกมาตี้นี่ พระสวัสดิ์ศรีโสดาท่านก็ได้มาจาริกแห่งนี้ จีบ หั้นละเนาะ ก็สมัยตาก่อนมันเป๋นป่าเป๋นแพะ ไม้ดุงไม้แงะขึ้นเป๋นเส้นเป๋นสาย สมัยตาก่อนหนอนาย เปิ้นว่าป่าสมบูรณ์ขนาด มีตึงก็อย่าเหมือนกั๋นนา สัตว์ป่ามันมีนี่หยาบหยาบ เป๋นกวางเป๋นฟานมันก็นักนาขนาด มันซ้ำอาศัยอยู่บนดอย เจ้า เปิ้นว่านาตาก่อนมันเป๋นป่าเป๋นเหล่า คนแก่คนเฒ่าก็มาฮู้มาหันนา มาเซาะของป่าแถมกำ ซ้ำสัตว์ตาหันกู้มีตี้หั้นนา ซ้ำเป๋นปลักหักพัง มันจะเป๋นกู้หยังไอ้สงสัยเจ้นลำ เจ้า จิมแหละเนาะ บ่ฮู้เป๋นความจริงหรือว่าเป๋นความเท็จ 2557 ก็ได้สัมฤทธิ์ผล ได้มีพระท่านออกธุดงค์ จาริกพัฒนาตี้นี่ พระสวัสดิ์ ศรีโสดาจะอู้จะจ๋าบอกหื้อนายอ้ายปี้ ครับ ได้มาจาริกพัฒนาตี้นี่ จ๋ำพรรษากู้วัดดอย พระอาจ๋ารย์สวัสดิ์ ศรีโสดา แม่นละเจ้า เป๋นว่ามาปะคนแรกกะ แม่น ก็เปิ้นได้มาปะกู้อยู่ในป่า ลมก็ตึงปัดสอยๆ มาปะกู้ก็ว่าอยู่ตี้ดอยเลยมาพัฒนา ฟังซอกั๋นนะแม่เน่อ ได้มาแป๋งฮัง ต๋อนนั้นเลยมาจ๋ำพรรษาจะสร้างวัดสร้างวาตี้นี่แหมครั้ง จาวบ้านก็เลยนิมนต์หั้นจ๋ำพรรษาอยู่วัดดอยกู่แห่งนี้ ต๋อนนั้นนะมีตังพระอาจ๋ารย์สวัสดิ์นะ เปิ้นได้บำเพ็ญศีลนะ ธุดงค์เปิ้นได้เตียวตี๋น ต๋ามความจริงค่ำไหนนอนหั้นนะ เปิ้นฮ้องว่าออกแสวงบุญเจียงใหม่ละปูน เปิ้นก็ไปกู้อย่าง ปุดนะไปแผวบ้านตุ้งหัวจาง เข้าแผวลำปางสมปราบเกาะค้าง โอ้ ไปหมดนายเนาะ ครับ เจ้า ท่านได้แสวงบุญธุดงค์จาริกออกไปติ๊กติ๊ก เปิ้นได้แสวงหา ลัดนากลางตุ้งกลางนา จ๋นได้มาจ๋ำพรรษาตี้นี่ สมาปะกู้มันมีเป๋นฮอย สมีบนดอย ดอยจอมคำแบบนี้ เจ้า จิม พระอาจ๋ารย์นั้นเล่า ดอยกู่แก้วจอมคำก็เป๋นจื้อพระธาตุหมดใสสะอาด ศรัทธาก็เลื่อมใส กำนั้นตึงแม่ญิงป้อจาย เขตก้ากับอำเภอแม่แจ่ม มาร่วมเป๋นเจ้าศรัทธา ปี้น้องนาฮ่องกับปี้น้องหนองแยง ตำบลแม่ซึกมากั๋นหลายแหล่ง มาฮับเป๋นเจ้าภาพสร้างบันได อ๋อ ครับ สร้างบันไดนาคเปื้อจะขึ้นดอย กึ๊ดผ่อกึ๊ดกอย เพราะหนตางมันไก๋ เปิ้นจะได้สร้างบันได เอาไว้ก็อยู่หั้นหลายขั้น เจ้าภาพมีนัก มาจ้วยกั๋นฮอม 342 จั้น ขั้นใดนี่น่ะ 342 ขั้น แป๋งขึ้นดอยแห่งนี้เจ้า เปิ้นแป๋งขั้นใดเนี่ยจ้วยกั๋นนะ แผ้วป่า ก่อนจะหื้อง่ายว่าจ้วยกั๋นถากกั๋นทาง ขอบคุณ ขอบคุณนะเจ้าภาพโรงทาน ของอภัยกั๋นเอาไงติ๋มมาสู่ ขอบคุณก็อี่แม่หลายๆ แม่มีน้ำใจ๋ ได้ยกมาฮู้ เปิ้นเอาไงติ๋มมาสู่ ของใผบ่ฮู้ก็เจ้าภาพโรงทาน วันนี้ดูตั้งกิ๋นก้อย มันดึงเอามาจูขำผาม เอาเจ้าปี้ เอากิ๋นปะ เอาปี้ตวยกิ๋นตวย นั่นมันจะไหน เปิ้นว่าป้อเทิดศักดิ์นะ อังนาคม ยกมาตั้งบน เปิ้นมาบริก๋าร ไอติมมาเจ้าภาพโรงทาน ป้อเทิดศักดิ์กับเปิ้นยกมาตั้ง น้องอพันธ์นี้งดกิ๋น งดกิ๋น เพราะมันกิ๋นไอติมปะย้อยหงีบมันนั่น ย้อยก๋างเลยก่ะ ย้อยก๋างก่ะ อะไรเนาะ จะขอขอบคุณ จะขอขอบคุณ สวัสดีครับ หลายๆ นักๆ จะขอขอบคุณหลายๆ นักๆ บ่เลิกนัก นะ โอ้ย ดู ดู จะขอขอบคุณกั๋นหลายๆ นักๆ ป้อเทิดจักเอาโฮงตานมา เฮ้ย อันจะกิ๋นเนี่ยผีกะอี เฮ้ย ก็อี่แม่เปิ้นว่าหื้อกิ๋นตวยซอตวยเลยลูก ไอติมมันจะย้อยลูกกิ๋นเลย ลูกกิ๋นเลยอี่ลูก ก็กิ๋น ก็กิ๋นหื้อมันเสี้ยงแล้วก็ซอยกั๋น นี่หอกิ๋นแล้วก็ซอยแล้วก็เจ๊ะปัก ปอดปัดจัก โอ้โห อันล้ำเหลือพันนี้เหย โห ก็ไอติมอะเปิ้นเอามาหื้อเฮา เฮาบ่กิ๋นมันก็จะไหม้ก่าอ้าย ก็ตึงบ่ได้ว่า ว่ามันจะไหม้ บ่ไหม้ ว่าบ่กิ๋น หรือว่าบ่กิ๋น หรือว่าจะกิ๋นเนี่ย กิ๋นก็ผ่อจังหวะจังเวงมาก่าเว้ย อ๋อ ซอก็จะไปกิ๋น แต่ซอเสร็จปุ๊บ นี่ก่ะ จ้างซอป้อจายเปลี่ยนซอก็กิ๋นโงดใส่ปากหั้น อ๋อ เออ กั๋วมันไหม้ก็โงดใส่ต๋านะ ชุกฮูดังไว้พ่องอี้ โอ้ โห สู้ฮูดังตวยนี้ มันหอมกิ๋นตวยเจ๊ะปากตวยไว้ได้ เยียะตั๋วเป๋นแม่ย่าแม่ญิงอะ อ๋อ ต้องสุภาพเรียบร้อยเนาะ แม่น อ๋อ ไปหื้อเปิ้นได้หันก่า เวลากิ๋นหยังก็เมียดปากเมียดคอนะก่า อ๋อ อ้ายจันติ๊บขอกิ๋นหื้อน้องผ่อหน่อยเหรอ ถูก นี่มันนึ่งบ่จ้างกิ๋น เออ เออ กิ๋นหยังก็อ้ายแม่เปิ้นนี่ก่าผ่อก่า เจ้า เจ้า เวลากิ๋นก็อี้ก็ไปยักกำนัก กิ๋นกี่กำน้อยอี้ อ๋อ แล้วก็ถ้าอี่แม่เปิ้นมาหันก็เอ๊ะ เออ เปิ้นกิ๋นจะอั้นว่าเฮาก็บ่ฮู้เนาะ กิ๋นจะได้ก่อ อี้ก่าเนาะแม่เนาะ มันน่าเกลียด ลูกคนก็มาหลายกิ๋นเนี่ย พ่อแม่แลแม่ อ๋อ เจ้า บ่มีอะ ก็ได้ย้อยเต็มเสื้อ มันกั๋วไอติมเสี้ยงก่ะ มันก้อยๆ จูบก่ะ โอ้ อ้าว ขอบคุณเจ้าภาพโฮงตานตวยนะเจ้า เปิ้นเอาไอติมมาเลี้ยง ป๋ายบ่ปอมีโฮงตานกาแฟตวย น่ะ เปิ้นยังหื้อกิ๋น บ่กิ๋น เอาโทรศัพท์มาเล่นคนอันคนอัน ใค่จะกิ๋นก่า กิ๋น ใผบ่กิ๋นบีบคอเน่อ อยู่บ้านจะได้กิ๋นก่า สูบ่กึ๊ดฮอด เออ สูบ่กึ๊ดฮอด สูบ่ได้ไปปอยโควิดเข้าบ่เต้า ไอติมนี่จูบเหลือกำไมแล้วเน่อ ขอบคุณป้อเทิดศักดิ์นะครับ เจ้า วันนี้เลี้ยงไอติม เจ้า โอ้ เป๋นว่าอู้มาแล้ววัดเฮานี่เป๋นว่ามีพระอาจารย์ตี้เปิ้นเดินธุดงค์มาแล้วเปิ้นมาปะ แม่นแล้วเจ้า หมายมีพระอาจารย์สวัสดิ์ ศรีโสดา แล้วพระอาจารย์สวัสดิ์ ศรีโสดานี่เปิ้นคนตี้ไหนครับ โอ้ ปู๊นคนอำเภอลี้ แต๊ว่ะ เจ้า มาจากอำเภอลี้เนาะแม่เนาะ อ๋อ วันนี้คณะศรัทธาปี้น้องตังลี้เปิ้นก็มากั๋นจะนักเน่ออ้ายเน่อ ครับ ครับ เจ้า นี่ แล้วมีประวัติตวย แต่งออกมาเรียบร้อยเป๋นซอทำนองเพลงอือ โอ้ ก็ได้เฮาห้ามนี่แล้วก็ได้เฮาจะมาห้ามเพลงอือนี่เนาะ ได้เจ้า อันนี้ประพันธ์โดยป้อสมศักดิ์ จมบานนะครับ เจ้า เป๋นซอประวัตินะครับ ซอต๋ำนานพระธาตุดอยกู่แก้วจอมคำ มีป้อพิมพ์มาหื้อจ้างซอ เจ้า ก็ขอจ้างซอเอาซอกำแล้วเปิ้นจะบันทึกเสียงบันทึกภาพไว้ ได้เจ้า ครับ อ่ะ ก็เดี๋ยวเฮาห้ามประวัติกั๋นนี่กำนะครับ เล่าความเป๋นไปเป๋นมาก่อนเนาะ ขออ่านกำนึ่ง เจ้า จะขอขอบคุณกั๋นหลายๆ นักๆ คุณป้อเทิดศักดิ์เอาโฮงตานมาปั๋น มีตึงของคาวของหวาน ไอติมยกมาเป๋นถ้วย มีตึงน้ำชากับมีตึงกาแฟ ใจ๋ดีนักแกเลี้ยงแผวน้ำเฉาก๊วย เกียมไว้ก็เป๋นก๊อกเป๋นถ้วย ก็เปิ้นเอามาจ้วยในงาน กะคณะศรัทธาบ้านใก้กิ๋นหิม เลี้ยงไอติมกับเปิ้นเลี้ยงของหวาน กิ๋นฟรีฟรีบ่ต้องเสี้ยงสตางค์ เจ้าภาพโฮงตานเปิ้นตึงยกมาหื้อ เจิญเจ้า เจิญเจ้า เจิญไปรับประทาน ปี้น้องคนฟังบ่ต้องจกตังค์ซื้อ ดูต่างกิ๋น บุญก็ได้ ไส้ก็เต๋ม อี่แม่ เจ้าภาพบางโฮงตานนะ เต้ยก็มีจัดนัก สาระกำลังทรัพย์ สาระกำลังก๋าย เฮาจะห้ำเจ้าภาพมาบันได มีจัดหลาย 300 เปิ้นว่า 42 ขั้นนะ เปิ้นได้นะมาไปมาแป๋ง ได้นะสาระเงินแดงหลายหลายจั๊น เปิ้นได้ก็มาสร้างเป๋นขั้นนะ มันก็ยาวเต๋มทิศ ขั้นใดนี่มีตังใดเจ้าอี่แม่ อ๋อ มีเพิ่มเพกา เปิ้นแป๋งบันได 342 อันไอ้ก็ตึงรับรองมันก็ยาวเหมือนกั๋นนะ เฮาจะเดินตึงวันนะ ใผไหนจะขึ้นได้บ่ได้อะ หัวเข่าภายในนะจะแข็ง มีบ่ามีแฮงขึ้นมาเอาไว้ เจ้า เตียวขึ้นมาได้นะครับ 342 ขั้น ตึงฝ่ายฆราวาส ฝ่ายบรรพชิต มาจ้วยกั๋นกึ๊ด จ้วยกั๋นอุปถัมภ์ และยังมีเจ้าภาพประสานงาน ได้มาร่วมบริจาค ยังมีคุณโฉมหญิง พร้อมคณะมาร่วมเป๋นเจ้าภาพ หลายคนร่วมกั๋นนักขนาด รับเป๋นเจ้าภาพบันได ครับ ต๋อนนั้นได้สร้างบันไดแล้วก็ยังมีอยู่เน่อ ยังมีก๋าน เจ้า วางศิลาฤกษ์อยู่ สำหรับคุณโฉมหญิงเปิ้นหันในเฟซบุ๊ก พระอาจารย์ก็ได้ติดต๋าม ออกเฟซเพื่อประชาสัมพันธ์ ประกาศจักจวนจาวบ้าน หื้อท่านมาสนับสนุน ได้มาลงทุนแป๋งบันไดหลายจั๊น ครับ จี เปิ้นแป๋งบันไดขึ้นได้หลายขั้นนะ หลังจากนั้นนิมนต์หลวงปู่สาย จ้างซอจะได้บรรยาย นิมนต์หลวงปู่สายมาเป๋นกัณฑ์เป๋นเก๊า ได้วางศิลาฤกษ์เหมือนกั๋น มาเป๋นประธานได้ดำเนินไต่เต้า เปิ้นจะได้สร้างธาตุนั้น เฮาวางศิลาฤกษ์จะสร้างธาตุเจดีย์ ครับ ได้ไปนิมนต์หลวงปู่สายนะครับ จะวางศิลาฤกษ์สร้างพระธาตุ จะได้ไหว้ได้กราบกับปี้น้องบ้านเฮา ปากั๋นไปหาพระยกหินขาว เอาแป๋งนะพระเจ้าพระประธานดังอี้ ไปเซาะตึงบ้านเปิ้นบ้านเฮา พระเจ้ายกขาวมาไว้ตี้นี่ เจ้า จิมและน้อง ปี้น้องหนองแยงสละเบี้ยสละเงิน ได้ไปอัญเชิญพระยกหินขาว ขอหื้ออายุมั่นยืนยาว เอามาเป๋นตี้ไหว้ เอามาเป๋นตี้กราบ เป๋นตี้ยึดเหนี่ยวตางด้านจิตใจ๋ ของญิงจายฝ่ายฆราวาส มาเป๋นตี้ไหว้ มาเป๋นตี้กราบบรรจุในพระธาตุเจดีย์ ครับ เปิ้นฮ้องว่าเอามาสร้างเป๋นพระประธานนะครับ เป๋นหยกเน่อ เจ้า เป๋นหยกสีขาว แกะสลักจากใบหินนะครับ ใบหินหยก สร้างพระประธานจ้วยกั๋นสละเงิน ได้อัญเชิญก็ได้มารักษา เอามาไว้ยังวัดยังวา ตี้ดอยพระธาตุเจ้า ดอยกู่แก้วจอมคำ กะตึงงดงาม กะตึงวันค่ำเจ้า จี ละน้อง มีคุณชมยิ่งกับตึงคณะเปิ้นตึง บัดละเป๋นลูกศิษย์นะลูกหา ได้หันข่าวสร้างวัดนะสร้างวา จะบูรณะและมาสร้างแถมใหม่ ปากั๋นมาหื้อมาหอม สละเข้าของเงินทองเครื่องใจ๊ เจ้า เพราะวัดเฮากำลังจะแป๋งใหม่ ต้องเอาใจ๋ใส่กู้ เจ้า อันนี้ ตังคณะฝ่ายอุปถัมภ์นะเจ้า ประธานฝ่ายอุปถัมภ์ ได้เดินตางมาถามปี้น้องจาวบ้านว่าจะมาสร้างใผตึงบ่ว่าหยัง เพราะบ้านเฮาร่วมด้วยจ้วยกั๋น เลยไปปึกษาครูบาต้านเจ้า ได้สละตึงเข้าตึงของครูบาป่านิกรได้เป๋นกัณฑ์เป๋นเก๊า อ๋อ ไหว้สาครูบาป่านิกรตวยนะเจ้า ครับ มีคุณสมหญิงนี่เป๋นลูกศิษย์ลูกหา ก๋านกิ๋นก๋านตานนี่ใผบ่ได้บังคับ หอมน้อยหอมนักละมันก็สุดแต่ใจ๋ จับบางคนหอมปูนหอมทราย หอมปัจจัยจะร่วมแป๋งพระธาตุ ครูบาป่านิกร ชัยเสโน เป๋นร่มโพธิ์ลูกขอก้มน้อมกราบนำคณะเจ้าภาพ ฝ่ายฆราวาสมาร่วมบริจาคกิ๋นตาน โอ้ กำนั้นจะได้วางศิลาฤกษ์แล้วเน่อ เจ้า จะสร้างองค์พระธาตุ ได้เดินทางมาวางศิลาฤกษ์เป๋นวันดีประเสริฐ จะอู้จะจ๋า วันตี้ 12 เดือนกุมภา 2564 กั๋นในปี๋ตี้สร้าง และยังได้สร้างกับพระเฒ่าทันใจ๋ หื้อได้สาได้ไหว้สืบไปต่อนั้น อ๋อ สร้างพระเจ้าตันใจ๋ตวยเนาะ แม่น ละเจ้า 12 กุมภา 2564 ฮู้บ่ ปางอันนี้ก่อนเจ้าสินนะเจ้าปอน ขอยกมือโยโส ชัยยะ ชัยยะเสโน เปรียบเหมือนนะล่มโพธิ์ต้นโตต้นใหญ่ ท่านได้นะสละเข้าของ เงินทองตี้ได้หาได้ วางศิลาฤกษ์สร้างพระธาตุแถมใหม่ เปิ้นได้เอาใจ๋ใส่ตึงอัด ได้วางศิลาฤกษ์เนาะ วันตี้ 12 เดือนกุมภาพันธ์ เป๋นฤกษ์เป๋นงามใจ๋ยังดีที พอมาได้สร้างนะพระธาตุเจดีย์ และได้สร้างก็พระเจ้าทันใจ๋ ศรัทธากะตึงญิงตึงจาย พ่องก็จกปัจจัยมาเป๋นเจ้าภาพเก่า เจ้า จิมละเนาะ มันได้สร้างถาวรวัตถุ แล้วได้บรรจุ แล้วได้รักษาสารีริกธาตุติดต่อตวยมา และยังมีก๋านบรรจุพระพุทธรูป วันตี้ 19 มิถุนายน ก็เป๋นวันมงคล เฮาจะขอสรุป ปากั๋นมาตึงหลานตึงลูก บรรจุพระพุทธรูปองค์งาม และก็ยังมียกสัพพะทนกับเปิ้นว่าสี่ทิศ ได้เริ่มริได้มาส่งมาเสริม ได้สละเบี้ยได้สละเงิน มาจ้วยกั๋นกึ๊ดแล้วมาจ้วยกั๋นสร้าง ครบรอบเถิงปัจจุบัน หันเวลายาม 1 ปี๋เต้านั้น จะเป๋นสัพพะทนตี้เป๋นตองนะกะตี้เปิ้นแกะ เจ้า ฉลุลาย สัพพะทนรอบสี่ทิศ สร้างตึงเจดีย์ สร้างองค์พระธาตุ เป๋นตี้ไหว้ตี้กลับมายึดเหนี่ยวในใจ๋ สัพพะทนเปิ้นได้สร้างถวาย แป๋งแวดไว้ก็ยังตั้งคัง มันมีสี่ทิศสี่มุม เป๋นตี้จุมนุมจิตใจ๋จาวบ้าน คณะศรัทธาใผตึงบ่คัดค้านดำเนินก๋านก่อสร้างก่อเสร็จนะดีงาม วันตี้ 30 มีนา 64 องค์เจดีย์ได้บรรจุเหมือนกั๋น สร้างริงริกธาตุ มีจาติสำคัญนะ พอมาใจ๋กั๋นนะตึงหนุ่มมาตึงเฒ่า จ๋นได้สำเร็จนะเสร็จดี ใส่จื้อนามมงคลแต๊เล่า เจ้า พระธาตุเจ้ากู่ จี แก้วจอมคำ ละเนาะ ใส่จื้อใส่งามกะตึงดีล้ำเลิศ เป๋นสิ่งประเสริฐศรัทธากั๋นนับถือ จาวบ้านต่างกั๋นเล่าลือ ปากั๋นมากราบ ปากั๋นมาไหว้ วันตี้ 17 กุมภาพันธ์นี้ เจ้าจะบอกอ้ายไว้ ครับ วางศิลาฤกษ์แป๋งวิหารหลังใหญ่ อ๋อ เปิ้นจะก่อสร้างแป๋งปอน วันนี้กะครับ ตะวา ตะวาละเจ้า อ๋อ เป๋นว่าวันตี้ 12 กุมภานี่ก้าหาแผวมานี่ นี่ครบรอบ 1 ปี๋ 1 ปี๋ก๋านสร้างพระธาตุ แล้วก็ตะวาวันตี้ 17 นี่วางศิลาฤกษ์สร้างพระวิหาร แม่น อ๋อ ครับ ครับ ปี้น้องบ้านเฮาเปิ้นมาจ้วยกั๋นสร้าง ภายในบ่คัดค้าน ต่างคนกั๋นเลื่อมใส จ้วยตึงปายนอก จ้วยตึงปายใน มาจ้วยกั๋นก่อกั๋นแป๋งกั๋นสร้าง มื่นตากว้างหวังได้ผ่อตางยาว จะได้เป๋นฮาวไม้ซาวงามกำ ครับ จี ละเนาะ เปิ้นได้จัดงานวางศิลาฤกษ์ เปิ้นมาจ้วยกั๋นเติกกั๋นเบิกกั๋นไถ หื้อได้สวยงามมาวิไลนะ จะสร้างวัดใหม่ต้องมีพระธาตุ มีองค์เจดีย์ศาลาวิหารนา วัดเฮาตึงบ่หื้อมันขาด 10 นิ้วจั่งซอ ขอยกมือกราบต๋นเจ้าอาวาสหลวงพ่อของเฮา เจ้า บ่าเดี่ยวนี้เป๋นสำนักอยู่เนาะ เจ้า เปิ้นจะได้สมโภชยกฉัตรตวยเน่อ หลวงพ่ออินทร์สมภาร ละยาโน เปรียบเหมือนล่มโพธิ์ ขอยกมือสา เจ้าสำนักจะสร้างวัดสร้างวา และมีตังพระสวัสดิ์เน่อเจ้า ศรีโสดาตี้เปิ้นได้ธุดงค์นำมาเดินจงกรมวัดเฮานี่เล่า จีม แล้วมีใผปะลำ บ่าเดี่ยวเป๋นอารามก็ยังเป๋นสำนัก เจริญเป๋นวัดจะสว่างไสว เจ้าอาวาสวิสัยทัศน์ไก๋ หันได้มากึ๊ด มาเป๋นเจ้าอาวาสหลวงพ่ออินทร์สมภารญาโณ เป๋นร่มโพธิ์ท่านเป๋นนักปราชญ์ และยังมีหลวงพ่อสวัสดิ์ ฉายาศรีโสดา ครับ อันนี้เป๋นผู้ตี้ได้มาบุกเบิกตี้มาปะกู่อี้เนาะ และยังมีประธานฝ่ายจัดสร้าง จ้างซอยอมือพนมกร หมายมีครูบาปานิกร ชัยเสโน ฉายาท่านเจ้า ท่านได้มาจัด ท่านได้มาแจ๋ง ก็ได้มาตกแต่งเป๋นประธานเก่า จี ละน้อง มีครูบาปานิกรเจ้า ศิลป์เจ้าปอนสาตุงดีหลี ครูบาต๋นดีองค์ดี จากเมืองลี้เปิ้นมากึ๊ดมาสร้าง ปี้น้องนามนตวยมากั๋นไหล กับปี้น้องนาสายก็และตุ้งหัวจ๊าง เมืองลี้อะหยังมากว้าง เปิ้นตวยมาสร้างกับครูบานิกร แม่นละเจ้า ปี้น้องตังดอยเต่าแหมลูกอ้าย ปี้น้องดอยเต่าเนาะ แม่ตุ๊บมาแม่บวนกับปี้น้องดอยเต่า ตึงบ่าว่าก็ปี้น้องปงกา ต่างคนต่างปางกั๋นมาบ้านไร่เด่น ข้ากิ๋นวันตานต้อมกับปี้น้องกะดอยเต่ากะเมืองลี้กะกะมากับปี้น้องกะบนหาบ้านข้าล่อนๆ เจ้า จีม ละน้อง มาจ้วยกั๋นกึ๊ดกะมาจ้วยกั๋นสร้าง แป๋งหนตางขึ้นสู่สวรรค์ เปื้อจะได้เถิงนิพพาน และก็ยังมีคณะเจ้าภาพ ตี้ปรึกษาหลายคนกับกั๋น จะอู้หื้อฟัง ลูกขอยกมือกราบ พระครูสังวรกิจยาวิรัตน์ ท่านได้เป๋นเจ้าอาวาสวัดนาเฮา วัดนาห้องเจ้า อ๋อ ท่านพระครูจากวัดนาห้องได้เป๋นตี้ปรึกษา ท่านพระครูสังวรจ้า ท่านพระครูสังวรกิจจาวิวัฒน์ เป๋นเจ้าอาวาส ศรัทธาก็เลื่อมใส วัดนาห้องเป๋นเจ้าภายใน เป๋นตี้ปรึกษาก๋านกึ๊ดก๋านสร้าง แล้วพัดนี้เจ้าบุญดีใค่ถาม ผู้ติดต่อประสานงานนี่เป๋นใผกั๋นนั้น จี หันละน้อง ผู้ใดติดต่อก็ยังประสานงาน วันนี้ไงจะอู้ความจริง ขอบคุณคุณชมหญิง นามสกุลประจักษ์เน่อเจ้า พร้อมมาคณะพร้อมกับมาครอบครัว จากเจียงใหม่อันนั้นเล่า ประสานงานได้เป๋นกั๋นเป๋นเก๊า ขอบคุณเน่อเจ้าคุณชมหญิงแม่ญิง เจ้า คุณชมหญิงประจักษ์พร้อมกับคณะนะเจ้า และมีตี้ปรึกษาฝ่ายข้างนางเริงฮัด ไอ้จะห้ำนักนักตึงบ่หื้อได้หม่อง ป้อกำนัน ป้อกำนันอินทอง ตระกูลหนักแน่น ไอ้จะเอามางัง กำนันนะตำบลนะแม่ศึกนะ จ้วยกั๋นกึ๊ดจ้วยกั๋นมากำ ป้อกำนันอินทร อันนี้เป๋นฝ่ายภายนอกนะครับ มาจ้วยกั๋นกึ๊ดกั๋นสร้างกั๋นกำ ป้อกำนันบ่ละหื้อหมอง หมายมีป้อกำนันอินทร กำนันกะตำบลแม่ศึก หลักแน่นกะเป๋นนามสกุล มาร่วมงานบุญละมาจ้วยกั๋นนึก เป๋นกำนันละตำบลแม่ศึก ละมาจ้วยกั๋นนึกงาแป๋งงาม เจ้าอาวาส วัดกู้ พฤกษาราม ปี้น้องอมก๋อย ยังได้มาผ่อ ยังได้มาก๋อย เป๋นศาลาหลวงตี้มากึ๊ดมาสร้าง มีพระอาจ๋ารย์จื้อว่าสุวรรณคุณังกโร เจ้าอาวาสต๋นเก่า อ๋อ อันนี้จากอมก๋อยกา เจ้า จากอมก๋อย วัดดอยกู่พฤกษาราม ยังมีตังศาลา จะหื้อง่ายว่าตังพระอาจ๋ารย์นา ยังมีต้านเจ้าสุวรรณ เจ้าอาวาส ก็วัดกู้ เปิ้นฮ้องว่าพฤกษาราม ต๋ำบลม่อนจองอมก๋อย ไอ้จะอู้ เจ้าอาวาส ตี้วัดกู้ เป๋นศาลาหลวงมาสร้างองค์เจดีย์ อ๋อ ศาลาหลวง ศาลาเก่า ฝีมือนี่งามสุดยอดเลยเจ้า พระอาจ๋ารย์จื้อว่าสุวรรณ ต้านมาทำมาปะยะมาแป๋ง ได้มาออกแบบ ได้มาออกแป๋น ได้มาแป๋งพระธาตุตี้นี่ ใส่จื้อดอยกู่แก้วจอมคำ อะหยังงดงามพระธาตุองค์นี้ งามนะครับเนาะ เปิ้นฮ้องว่าสีขาวเงินเนาะ สำนักอารามมาเนรมิต กะตุ๊เจ้าจ้างคิด กะศรัทธาจ้วยแป๋ง ได้กะสละน้ำบ่าปาแฮง ได้มาจัดมาแจ๋งจ้วยกั๋นหลายบ้าน ปี้น้องหนองแยงทุกหลังคา เดินทางมาจ้วยกั๋นนักล้ำ มาเป๋นเจ้าภาพกั๋นในก๋านกึ๊ดสร้าง และปี้น้องหน้าห้องทุกคน ครับ เปิ้นว่าของอย่างนี้เฮาบ่จั้งกะจะว่า เปิ้นว่ามืดฟ้ากับป้ามากับฝน หลายหมู่บ้าน หลายชุมชน มาจ้วยกั๋นกึ๊ด และเปิ้นมาจ้วยกั๋นสร้างความสามัคคี ก็คือความเข้มแข็ง บ่เหลือมดแดงก็ยังแป้จาง จีม หั้นละเนาะ ความสามัคคีหนองแยง ความสามัคคีหนองแยง หน้าห้องบ้านปี้บ้านน้อง เปิ้นเอากั๋นเป๋นกั๋น สร้างวัดดอยนี่ก็จัดสำคัญ จะแป๋งอะหยังต้องได้สร้างกั๋นใหม่ เข้าของนักอะหยังนักก็แป๋งเงิน บ่เถิงแสนมันตึงแป๋งบ่ได้ แม่น คณะศรัทธาจ้วยกั๋นใจ๋ใส่ เปิ้นได้หอมปัจจัยกู้ โอ้ ได้ซื้อหมดอ้ายเหย เหล็กเส้นก็ได้ซื้อ ตะปูก็ได้ซื้อ กำเดียวงาจ้างซอของอนุญาตจะได้ฮ่ำประวัติไปต๋ามเหตุนะต๋ามหนนะ เพราะงากำซอเปิ้นแต่งมาโดยตรงนะ เพราะงาสมศักดิ์จมบรรณว่าอี้ แต่งซอประวัติวัดดอย เฮามาซองานปอยจะได้ฮ่ำต่อนี้ เจ้า ครับ ก็ได้จะได้อนุญาตเน้อ จะซอฮ่ำต๋ำนานพระธาตุดอยกู่แก้วจอมคำนะครับ เจ้า ประพันธ์โดยป้อสมศักดิ์ จมบาน อันนี้เป๋นผู้เรียบเรียงนะครับ ต๋ำนานประวัติ เพราะว่าเฮานี่จ้างซอ เฮากำลังมา เปิ้นฮ้องว่ากำลังได้ยินประวัตินะครับ เจ้า บ่าล่างอันนี้ข้อมูลเพิ่มเติม อ๋อ เจ้า อันนี้ของ ได้เจ้า ครูบาปานิกรนะครับ เจ้า เดี๋ยวน้องมณีจะฮ่ำหื้อเน้อเจ้า อ๋อ ครับ เป๋นว่าครูบาปานิกรนะครับ เจ้าอาวาสวัดพระบรมธาตุเจ้าแก่งสร้อย ต๋ำบลบ้านนา อำเภอสามเงา จังหวัดตาก เจ้า โอ้ เป๋นว่าต้านเจ้านี่เปิ้นฮ้องว่านักบุญนะครับ แสวงบุญไปเรื่อยๆ นะครับ ไปกึ๊ดไปสร้าง เป๋นบ้านป่าบ้านดอยไปหมดนะครับ แม่นละเจ้า ได้แผ่ขยายตังบุญกว้างไปติ๊กๆ นะเจ้า บ่ว่าตังแม่แจ่ม ตังดอยเต่า ตังเมืองลี้ ตังเมืองเถินนะเจ้า พดแผวตังปี้น้องแม่สอด ปี้น้องตาก ปี้น้องสามเงานะเจ้า ครับ ต้านได้เป๋นผู้ตี้ได้มาปะกู่นะครับ เป๋นกู่เก่า เจ้า บนดอยนี่ก็กึ๊ดว่า โอ้ ถ้าจะเป๋นตี้ศักดิ์สิทธิ์นะครับ ตี้มีก๋านก่อสร้างเหลือ เป๋น เปิ้นฮ้องว่าเป๋นหลักฐานตี้เฮาได้หันจ๋นปัจจุบันนี้นะครับ เจ้า ก๋านสร้างวัดสร้างวานี่มันบ่ใจ้ว่าสร้างบ่าดิดบ่าเดี่ยวนี้ลูก แม่นละเจ้า เปิ้นมีหลายตี้หลายตาง สร้างมาก่อนละพะนีเหย เจ้า อย่างบ้านเฮานี่นะ เป๋นบนดอยนี่เปิ้นฮ้องว่าทำเลมันดี แม่น ครับ อยู่บนดอยกู่นี่นะ โอ้ ผ่อไปตังลุ่มนี่หันหมดเน่อ หันหมด หันตึงอำเภอแม่แจ่ม หันตึงอำเภอจอมตอง เจ้า ตลอดเถิงอำเภอใก้เคียงนี่นะ เจ้า หนตางผดไปปู๊นขุนยมปู๊น โอ้ ผดแผวตางแม่ฮ่องสอนปู๊นกาอ้าย ครับ เจ้า เปิ้นว่าเส้นนี้ถ้าไปแม่ฮ่องสอนนี่สะดวกสบาย แม่นละเจ้า บ่ต้องได้ไปอ้อมละ ถ้าไปตางเส้นแม่สะเรียงนี่ยังไก๋อยู่ เจ้า ไปแหมสัก 20 กว่ากิโลเนาะแม่เนาะ แผวอำเภอขุนยวม ปี้น้องแม่ฮ่องสอนนะเจ้า ได้กี่ตอนแล้วเฮาไปเนาะ สองคนเนาะ โอ้ แล้วยังได้ไปอะ ก็ไอ้เตียวไปกับสองคน โอ้ มันใก้ต๋าแล้วมันไก๋ตี๋นนะจันติ๊บเหย เผื่อปิ๊กมาแล้วปอยก็วอดวายหมดละกะ ปอยปะก็แล้วละอีกอะ เออ นั่นน่ะ ปอยก็วายแล้วกะเนาะ อันวอดวายนะ เขาเผาหอผีปู่ย่าตะคืนญาติตี้มันมาดู เดี๋ยวขออนุญาตนะเจ้า ซอห้ำต๋ำนานประวัติดอยกู่แก้วจอมคำ หื้อป้อแม่ปี้น้องได้ยินได้ฟังกั๋น ซอเรื่องนี้บทนี้ ผู้ประพันธ์แต่งโดยป้อสมศักดิ์ จอมบาน ครับ แต่คนซอเป๋นจันติ๊บพนี ถ้าว่ามันผิดพลาดประก๋านใดต้องขอสุมาอภัยตวยนะเจ้าเน่อ อันนี้ก่ำลังหันในแม่เน่อ บ่ได้เอาไปท่องก่อนหน้านะครับ หันบ่าเดี่ยวก็จะซอบ่าเดี่ยวเนี่ย เป๋น เจ้า ทำนองเพลงอื่นนะครับ เจ้า ก็เดี๋ยวจ้างซอจะได้อนุญาตนะครับ โอ้ สวัสดีคุณแม่เน่อ เรียนเจิญนะครับ เข้าไปตังในกั๋นก่อนนะครับ ร่วมกั๋นกิ๋นกั๋นตานนะครับ เรียนเจิญปี้น้องบ้านเฮา ปี้สาวอ้ายบ่าวทุกท่านทุกคนเนาะ อ่ะ จ้างซอจะขออนุญาตซอนะครับ ต๋ำนานพระธาตุดอยกู่แก้วจอมคำ ทำนองเพลงอื่นนะครับ เจ้า ประพันธ์โดยนะครับ ป้อสมศักดิ์ จอมบาน ก้อยฟังนะเต๊อะต้านตังหลาย ตึงญิงตึงจายจู๊ผู้ บ่าเดี่ยวเปิ้นสร้างดอยกู่จื้อว่ากู่แก้วจอมคำนะ มันเป๋นพระธาตุ บ่าเก่าคนแก่คนเฒ่านะ เปิ้นเล่าลือกั๋นนะ สืบทอดเถิงปัจจุบัน เถิงลูกเถิงหลานบ่เดี่ยว สมัยตะก่อนเปิ้นเล่าลือกั๋น สืบลูกสืบหลานกั๋นตลอดบ่าเดี่ยว มีวันนึ่งเฮาข้องเกี่ยวตี้ได้อู้เล่ากั๋นมา สมัยป้ออุ๊ยแม่อุ๊ยเปิ้นตึงได้เล่า ได้จ๋าเดือนดับเดือนเป็ง เข้ามาเสียงก้องเสียงกองบ่ขาด โอ้ เป๋นว่าได้ยินจากดอยนี่นะ โอ้ โอ้โห ม่วน เสียงก้องเสียงกอง ตุ้มหนาวปอลุก ขนคิงลุกจ้า มีแผวลูกแก้วดวงไฟสว่างสวัยตี้หั้นนะ จิตปอใจ๋ไหวปอสั่น ขนคิงปอลุกนะ ขึ้นหน้ามามันเป๋นดีงืด เจ๋นล้ำเป๋นถ้ำเป๋นฮู บ่าผาแต่มีแสงไฟลุกตี้ไหนมา เสียงอู้เสียงจ๋าเป๋นหมู่ มันเหมือนเปิ้นกิ๋นเปิ้นตานสนุกสนานกั๋นตึงวันจู๋ผู้ เป๋นใผมาแจ๋มาอู้ ข้าตึงใค่ฮู้ ความจริงบางวันเหมือนเสียงพระสวด สลวดแผวหัวใจ๋ ข้าจักลำลิลำไล บ่หื้อตุ๊กข์ใจ๋ลำเจ็บ โอ้ บางวันก็ได้เสียงคนเป๋นฮ่ำฮิฮ่ำไฮว่ะ เจ้า บางวันก็ได้ยินเสียงพระสวด ก็ได้ยินตึงเสียงแม่ญิงป้อใจ๋ หลวงไหลได้วิดวิ่งเต้น จับบางพ่องเหมือนตกโดนเก๊น เสียงหุยไห้โอย โอยหนอ เสียงเขางาลำบาก เจ้นนาลำ เหมือนโดนมัดนาในถ้ำโดยปอ บางเตื้อก็เหมือนจ้อยเหมือนซอ ม่วนงานแต่หนอขึ้นนาหุ้ง โอ้ ดู บางวันก็เป๋นเสียงไห้เสียงฮ้อง เจ้า อย่างคนเปิ้นโดนมัดในถ้ำ บางวันก็เป๋นจ้อยเป๋นซอว่ะ ก็ซ้ำมีพระธาตุตั้งอยู่ตังก๋างวัดวาอารามแวดล้อม น้ำหยอดน้ำหมายเป๋นห้อมแวดล้อมไปโดยวัดวา กึ๊ดฮอดสมัยตะก่อนตึงบ่เดือดร้อน ตึงเข้าตึงป่า จ้วยกั๋นแป๋งวัด แป๋งวางามหูงามต๋าขนาด จะห้อมจื้อวัดนะจื้อว่า ตวยกั๋นมาเป๋นนาเส้น วัดหนองแหย่งกะตึงงามลำเจ้น อยู่บนเด่นวัดนา เหล่ายาวอยู่ใก้ศพนาย ศพยอด ไปฮอดเถิงห้วยเขาลำ ตี้นี้ก๋ายเป๋นต๋ำนาน เอาพระโบราณไปไว้หน้าห้อง ขึ้นไปตังเหนือจื้อวัดสบนิง เป๋นความจริงบ่าผากะลิงจอม ซ้ำมาเป๋นดอยเป๋นห้อง กะไปตังปากโกย แม่นายขึ้นไปตังเหนือพดห้วยผาลาด เป๋นธรรมชาติสบายหัวใจ๋ คนหนุ่มคนน้อยจะขอบรรยาย ฟังเต๊อะนายฟังก่อน วัดปงขนุนเป๋นวัดหลวงอาราม หื้อคนงามมาสู่แม่ละอ่อนนา พันนี้ก้อยรำก้อยฟ้อนแป๋งแขนอ่อนๆ งามงามวัดนี้สำคัญนะ เจ้นนาล้ำพระอยู่ในถ้ำ ซ้ำเป๋นยุคเจียงแสน 10 กว่าองค์ตี้จ้างหลวงได้แป๋ง จะไปดูแควนอายุเมินขนาด มันก็มีหลายวัดหลายวา ได้ปึกษาแล้วก็ลวดประกาศ หมู่เฮาจะได้แป๋งพระธาตุขึ้นไว้เหนือบ้านของเฮา กั๋นว่าปึกษากั๋นแล้ว จาวบ้านก็มาตัดใจ๋เหมา ศรัทธาตกลงเลือกเอา จะแป๋งพระธาตุดอยกู่ เปื้อจะได้เอาไว้กิ๋นยอดตาน เถิงวันสำคัญมา ฮอดอัญเจิญอินทร์พรหม มาจอดฮับเอาของกิ๋นของตาน ต้านลงมาพ่องข้าขึ้นไปพ่องปะคนเกิ่งก๋าง เฮาฮับของกิ๋นของตานตี้ลูกตี้หลานได้ตานไปฮอด กุศลบุญญารัศมีนา เจิญอินตามาตลอด ของกิ๋นของตานมาฮอด ขอหื้อเถิงยอดเนรปาน ตลอดคุดนาคต่ำใต้ ปะไรไม้ไอสวน ของกิ๋นของตานตึงมวล อย่าขอเจิญจวนมาฮับมาสู่ โอ้ย ป้อเปิ้นหยังจ้างว่าบนดอยกู่นี่ว่าพญาอินทร์มาเอาเหียเกิ่ง โอ้ จาวบ้านเอาไปตานเหียเกิ่ง ปะกั๋นเกิ่งก๋าง บ้านเฮามันเป๋นดอย อ๋อ โอ้ เข้าท่าแต๊ เจ้า มาเน่อพญาอินทร์เน่อ ก้อยฟังเต๊อะต้านนาตังหลาย จะขอบรรยายเหียก่อนนา ขอเจิญหมู่ปี้หมู่น้องก้อยแป๋งโสตา ดาฟัง ยังมีวันนึ่งนั้นมีพระต๋นนึ่ง แต๊นาจื้อพระสวัสดิ์ นั้นนากาธุดงค์มาฮอดหนองแยง คณะศรัทธาประชาชนได้ไปนิมนต์ต้านสร้างวัดวาอารามงดงามกู้อย่างต้านสร้างได้แป๋ง หลายอัน บันไดนาค 300 กว่าขั้น พร้อมพระยกหินขาว คุณสาหร่ายได้ฮ่วมกับเฮานับเป๋นนาบุญขนาด คุณสาหร่ายกับสมหญิงนี่คนเดียวกั๋นปอ เอาคนละคนเนาะ อ๋อ อันนี้คุณสาหร่ายก่อน หลังจากนั้นต้านได้แป๋งวัดวาอาราธนาหลวงปู่สายน้ำรอง ได้เจิญจวนปี้จวนน้องมาแป๋งพระธาตุ บนดอยวางศิลาฤกษ์ ไปแล้วบ้านใก้เฮือนเคียง เขาเป๋นดีคอย ผ่านมาอยู่บนดอย บ่เมินเต้าใดก็ได้ลาจาก อยู่แหมบ่เมินเต้าใด ศรัทธาตังหลายก็ได้ทราบข่าว วัดกู่ของเฮานี้เล่า ได้มีตุ๊เจ้ามาอยู่วัดวาหลวงพ่ออินทร์โสม นั้นเล่าบวชเป๋นตุ๊เจ้าก็ได้จ๋ำพรรษา ได้บำเพ็ญภาวนาลวดพัฒนาดอยกู่ มันเป๋นนาบุญสมภารบุญตี้อัศจรรย์ตี้ได้ฮับฮู้ เป๋นนาบุญของวัดดอยกู่ บ่ได้ขี้อู้ กำมาลงกำผาถนา ได้เป๋นจริงแล้ว จื้อว่าน้องแก้วสมหญิง พร้อมคณะได้มาผ่อความจริงต๋ามตี้ได้ยินเปิ้นเล่า เจ้า คุณสมหญิงนี่ก็คือว่าคุณโฉมหญิงนั่นเนอะ อ้ายเนอะ คุณโฉมหญิงประจักษ์นะเจ้า ก็เลยปรึกษาหากั๋นคณะกรรมการ คนแก่คนเฒ่า บางคนละก็ต่างฮู้ข่าวว่าเฮาจัดวัดนาโบราณ ก่อนศรัทธาผาถนาแล้ว ข้าเจ้าจะเป๋นคนสืบสาน จะเซาะติดต่อครูบาอาจ๋ารย์ผู้มีสมภารก้าแก่ ต่อจากนั้นแหมบ่เมินบ่นาน ได้ฮับข่าวสารเป๋นแน่ มีผู้สมภารก้าแก่เปิ้นจะมาแว่ มาใจ๊สมใจ๋ศรัทธา แต่เล่าครูบาเจ้านะมาจากแดนไก๋ ลูกศิษย์ครูบาวงศ์ ลูกศิษย์ครูบาวงศาเน่อนาย พระบาทห้วยต้มเมืองลี้ปูนก่อน นำก่อนครูบานิกรท่านได้เดินจรมาจากวัดแก่งซ้อย พระบาทอยู่ตี้เมืองตากสามเงา ซ้ำเป๋นวัดอยู่ก๋างน้ำ ครูบาได้สร้างได้แป๋ง บุญดีนาผ่อนาแยง งามหูงามต๋าหลายตี้ ท่านเดินตังมาต๋ามศรัทธา แน่แน่วมากึ๊ดมาสร้าง เป๋นนาบุญนาเจ๋นนาล้ำ จะได้เกิดสร้างเจดีย์พระครูสังวรกิจจังพิงรัตน์แน่ชัดจะปฏิสังขรณ์ มีป้อกำนันจื้อว่าอินทร์อยู่บ้านนาห้องนึ่งเก่า ครูบาเจ้านิกรต๋ามจื้อก่อนเดิมนามเดิมเก่า ยังซอเจ้าจะเอามาเล่าเป๋นคนดอยเต่า แต่เดิมบ่าเดี่ยวแม่อุ๊ยเปิ้นออกมาฟ้อน ขอบคุณครับ อันนี้แม่หยัง หา จ้วยกั๋นส่งเสริม ขอหื้อมีเบี้ยมีเงิน ขอหื้อเจริญเหลือเก่า ขอบคุณนะแม่แก้วแม่ศรี ขอบคุณเจ้า เอามาปั๋นลูกมาปั๋นเต้า ขอบคุณนางรางวัลนะแม่เจ้า ขอหื้ออยู่ดีกิ๋นดี ลูกหลานนะเฮาได้มาแอ่ว ขอขอบคุณยายแก้วยายศรี ขอหื้ออุ๊ยอยู่ดีกิ๋นดี ตึงบ่หื้อเจ็บขาเจ็บเข่า ขอขอบคุณรางวัล แข็งแรง แข็งแรงนะอุ๊ยเน่อ ตี้เอามาปั๋นลูกเต้า ขอหื้อตี้ข้าเตี้ยงเต้า มีลูกมีเต้าได้เป๋นนายอำเภอ ตี้เอามาปั๋น ยังซอใจ๋ดีแต๊เนาะ ก็ได้มาเสนอเป๋นครูเป๋นหมอเป๋นนายอำเภอ ขออย่าได้ตุ๊กข์ได้ยาก ครับ บ่าเดี่ยวนี้ฮ่ำเถิงปู๊นแล้วเนาะ ป้อกำนันอินทร์เฮาได้มาจ้วยกั๋นนะครับ เจ้า ต่อไปครูบานิกร ครูบาเจ้านิกร เป๋นนามก่อนแต่เดิมแต่เก่า บ้านเกิดเมืองนอนนั้นเล่า เป๋นคนดอยเต่าแต่เดิม อ๋อ ดอยเต่า จากนั้นไปอยู่ห้วยต้ม ลวดเป๋นลูกศิษย์ลูกหา สายเดียวกับต้านครูบาชัยยะวงศาต๋นเอง ต้านก็ได้ปึกษาหากั๋นนะ ตึงละอ่อนนะคนใหญ่คนเฒ่าหนองแยงนะ นั้นเล่าได้เซาะหาเจ้าศรัทธาเปื้อสร้างโบราณวัดนาธุไว้กับพระศาสนา สุดท้ายก็ได้เจ้าศรัทธาฮับไปคนอย่างสองอย่าง ต่อไปอย่าเป๋นงานสำคัญ ได้พร้อมกั๋นตึงคนหนุ่มคนเฒ่า ตกลงกั๋นไว้แล้วเล่า เฮาจะเซาะหาวันดีเป๋นวันวางศิลาฤกษ์พระธาตุกู่แก้ว สะหลีจ๋ำเป๋นเลือกวันดีๆ บ่หื้อได้มีหมองหม่น วันตี้ 12 เดือนกุมภาพันธ์ เดือนหกเหนือออกค่ำ เป๋นวันดีบ่ได้ตกต่ำ เป๋นวันชัยยะมงคล ครูบาได้เลือกเอาแล้วเป๋นวันแก้วสะหลี มันตึงเป๋นวันดีนะ เป๋นวันสะหลีจอยโจก เฮามาจ้วยกั๋นหลายๆ ตึงญิงตึงจายพร้อมพรัง เต๋มใจ๋จ้วยกั๋นกู้อย่างตึง บ่ว่านักหรือเบา ซ้ำเป๋นวันเดียวกั๋นนั้น ได้สร้างพระเจ้าตันใจ๋ องค์นึ่งสำเร็จลงไป เพราะเฮาพร้อมใจ๋ตึงหมู่ วันแป๋งนะพระเจ้าตันใจ๋นะ มาจ้วยกั๋นหลาย บ่ใจ้ผมแข้งฝู เขาวิทย์นะล่นกั๋นนะ เป๋นหมู่เป๋นว่าตังลุ่มมา มันพังบางคนเขาล่นนะ ไปแล้วบ่เหลียวผ่อหน้า ผ่อหลัง จับบางคนบ่ตันได้ ระวังข้องใส่ตี๋นกั๋นปอก้น อ๋อ โด เป๋นว่าตังลุ่มมันพัง เจ้า ต่างคนต่างล่น ข้องใส่ตี๋นกั๋นก็มีว่ะ โอ้ ซอไปบ่หันภาพได้นะ โอ้ ม่วนก้อย โอ้ ม่วนขนาด ปอก้น ก้อยฟังเต๊อะปี้น้องตังหลาย บ่ว่าอาวอาแม่ป้าน้าปู่ ยังซอบ่ใจ้เฮาแข้งอู้เอ็นดู หมู่ตะคืน บ่กองวันพูกรุ่งเจ๊า หมู่เฮาบ่ได้ข่มขืน เฮาเยียะกั๋นสุดคืน บ่หื้อเฮาได้แป๋งใหม่ ครับ กึ๊ดฮอดว่า โอ้ ฐานพระตะคืนนี่มันล่มเนาะ เจ้า ก็มาแป๋งกั๋นใหม่ แป๋งใหม่ จ้วยกั๋นแหมใหม่ หล่อนมีวันนั้นสมศักดิ์ไปหัน เจิญปอบ่าใค่ปิ๊กงาใค่ยาปอก ผากดอยกู่นะมาตั้งวันออกนะ มาจ้วยกั๋นแต่งงา กันดา ไอ้วันกุ้งกับตึงป้อลัด สะปายปี่มา เซาะหาพราหมณ์ฟังเสียงเขาเอิ้น หาดอกคำว่าขะใจ๋หื้อมา เป่าปี่ โอ้ ชอตวยเน่อวันนั้นนะ โอ้ ม่วนขนาดว่า โอ้ ป้อเลี้ยงไอ้วันกุ้งกับตึงป้อลัดเน่อ สุมาตวยเน่อ ผมห้ามไปต๋ามรายก๋าน หล่อนว่ากับตี้กับคน คนเฮามันก็ยังทนได้ หมู่เฮาจะแป๋งพระธาตุใหม่ แล้วอย่าได้แป๋งอย่างใด ย้อนว่าเข้าของสิ่งทรัพย์ และเจ้าภาพเฮาก็ซ้ำบ่หลาย ป้อเลี้ยงแหวน ป้อเลี้ยงโดก ป้อเลี้ยงนาย ป้อเลี้ยงไหวจ้วยหลายหมื่น รวมจื้อก็เจ้าภาพตังหลาย จะขอบรรยายหมดไปเนี่ยหลายหมื่น แม่เลี้ยงลักษณ์แล้วก็คนอื่นๆ ไงจะเอามาเล่าว่า กำลุนต่อไปจะอู้เรื่องตังแป๋งพระธาตุตึงบ่หื้อได้ หายสูญ หาเจ้าภาพตี้จะมาทำบุญแป๋งฉัตรทองคำเวทไว้สีแจ่ง วันตี้ 30 เดือนมีนาคม เดือนเหือนกแต่นอ จะบอกกับเจ้าแม่นายป้อไปจ้วยกั๋นผ่อ ทำบุญซ้ำเป๋นวันดี เจ๋นลำ ปี้น้องจาวบ้านมาจ้วยกั๋นสนสน โอ้ ศรัทธา สวัสดีครับ จ้วยกั๋นหลายคนบรรจุสารีริกธา ตุ คุณแม่ก็จะเอามาปันนา เปิ้นยังมาฟ้อนงามขนาด น้องพันนี้มันจะยั่วจะยาดแม่ฟ้อนเป๋นจึงมา เป๋นหลายจะเอารางวัลมา หื้อบ่ฮู้ว่าจื้อหยังหลาย จ้างซอจะขอบรรยายพันนี้ อี่นายถามจื้อ แม่หยังเจ้า โอ้ แม่ตอมมานามน โอ้ แม่ตอม สำว่าแม่ตอมก็อยู่บ้านนามน มาปั่นควันโฮงแซวบ้านบวกมือ มังลีบ่นะแม่เนาะ ตะกี้ข้าเจ้าถามจื้อ แม่จากนามน เขตละปูนเมืองลี้ แม่ยังมาปั่นควันโฮง หื้อจ้างซอกับหมู่เฮาสองคนแหมบึดเฮาก้อยปานกึ่ง ครับ บ่าเดี่ยวนี้จะห้ำจ๋นเถิงก๋านสร้างพระธาตุแล้วเน่อ เอ้า จิ้มได้ จิ้มได้บ่าเดี่ยว ต๋าใผ ของอ้ายละ ของอ้ายเนาะ อ๋อ จะขอลำดับมาลำมาดา กิ๋นตันหื้อมันใสสะอาด จะงงเรื่องของพระธาตุในนี้มีเก้าบ่หนอใน ของตี้วิเศษศักดิ์สิทธิ์ พระคุณเจ้าได้นำมาถวาย เจ้าคณะจังหวัดเน่อในวัดโพธารามเจ็ดยอด ปอตี้นึ่งก็บรรจุลงไป ตัดหัวใจ๋ พระธาตุปางขัดสมาธิ สักสวัสดิ์พร้อมตึงต้นเงินต้นทอง และมีแก้วแหวน สิ่งทรัพย์ตึงบ่ได้หม่นได้หมอง ส่วนว่าตังบ่อตี้สอง เป๋นพระปางรำพึงงามเด่น อ๋อ อันนี้ตี้แป๋งบ่อ แป๋งบ่อไว้สี่ทิศนะครับ เจ้า ตี้เปิ้นจะเอาฉัตรหั้นเข้าตั้งนะ แม่นละเจ้า บ่อตี้สามพระปังลีลา ต้านเดินตางมา ใผใผกาฮู้ บ่อตี้สี่นั้นได้แป๋งอยู่พุทธชินราช นึ่งองค์เขาบ่ได้เลี้ยงควายเลี้ยงงัว เออ บ่ใจ้หรอก นึ่งองค์ บ่อตี้ห้าปางพระประทานพร พร้อมคนเลี้ยงแปะสองตั๋ว เขาบ่ได้เลี้ยงควายเลี้ยงงัว มีแปะสองตั๋วตี้เขาเลี้ยงอยู่ นับไปเถิงบ่อตี้หกกับพระปางนาคปกนั่งอยู่ ใผๆ ละก็เข้าใจ๋ฮู้ว่าบ่อน้ำติ๊บออกฮู้ บ่อตี้เจ็ดพระปางอุ้มบาตร สะอาดตึงก๋ายและใจ๋ และบ่อตี้แปด หน่อนายพระอุปคุตนาอุ้มบาตร บ่อตี้เก้าเปิ้นใส่พระประทานปอน งามงอนเป๋นปอนใสสวัสดิ์ ประทานปอนพร้อมสอนโยมญาติตังพระปิตา มารดาเป๋นตี้สำเร็จ เสร็จนาทรัพย์นับได้เก้าบ่อ ตวยกั๋นเลขมันยังมางาม จะได้ก้าวไก๋จอยโจ เฮาได้ทำบุญสุนตาน มีก๋านมีงานมา คงจะขอเจิญปี้เจิญน้องมาฮ่วมกั๋นกิ๋นนาก๋านตานข้าวของ แม่จะไปไหนกั๋น สิ่งทรัพย์ต๋ายไปบ่ได้ ติดตั๋วทำบุญเอาไว้ บ่หื้อหมองมัวจะเป๋นเงาติดตั๋วตลอด โอ้ ซอพระธาตุบนดอยเฮาสิ่งศักดิ์สิทธิ์นี่ ตึงบ่มีแดดฮ่มวันค่ำ ขอบคุณครับ อันนี้ ขอบพระคุณเจ้า ขอบคุณแม่จื้นหลายๆ แม่มีน้ำใจ๋เอามาปันยื่นหื้อ ตึงบ่งาได้ใค่ได้ซื้อ เป๋นว่าจะไปกิ๋นนา ข้าวต้อน จ้างซอกั๋วแม่จะปิ๊ก พันนี้จันติ๊บผมเขาก็จะมอง เป๋นว่าเปิ้นลานะไปกิ๋นข้าวต้อน เฮาจะซอห้ำมากั๋นใหม่ ต่อจากนั้นต้านเจ้าครูบาได้มอบหมายงานสร้างก่อ ต้านเจ้าสุวรรณนั้นเนาะได้เป๋นผู้ก่อดูแลพร้อมตึงลูกหา ลูกศิษย์คนตี้ใก้ชิดติดต๋าม เปื้อหื้อมันดีงามสมกับนามจอมคำพระธาตุ จับบางคนนะไปเซาะบ่าหินนะ จับมาบางคนก็ไปเซาะเงาไม้ จับบางคนนะมากึ๊ดใจ๋ได้นะไปเปียหลอดแก้ว มาวาง ลางพ่องนะก็เอาน้ำมาคุตักทรายมาผสมมากับปูน ส่วนไม้ซางเอาไว้กำลุน หื้อมันสุดเจ้นนะหัวเฮาก่อน ก๋านแป๋งพระธาตุเปิ้นได้จ้วยกั๋นตลอด ญิงจายละอ่อนมาฮอดจับวันแดดก็งาม เฮามาจ้วยพลิกฟื้น คุณปู่คุณลุงก็เปิ้นได้จ้วยกั๋น ใผตี้ไหนตึงบ่ย้านบ่กั๋ว มีหมู่แม่ครัวจ้วยกั๋นเต๋มตี้ สัตว์ตังนาฮ้องมีหลายนะ เปิ้นจ้วยกั๋นไปเป๋นหมู่เป๋นหมวด บ่ใจ้สมศักดิ์นะอี่ป้อแก้งอู้เอ็นดูหมู่เขาว่า สมใส อ้ายสันนะก็ตึงอ้ายกิจ เขาจุ่มอิฐหั้นปอจะต๋าย ผ่อพระน้อยนั่งอิงก๋องทราย สักต๋นปอม้อยหลับไปคำตี๋ อ๋อ พระน้อยปอเติกก๋องทรายบ่ลูก มันจ้วยกั๋นขนาดลูกนี่ต้า บางพ่องกับตี้ทรายหดกั๋นก็มีลูก จับบางพ่องก็ล่นไปตังเหนือ จับบางพ่องก็ล่นไปตังใต้ จับบางพ่องก็ไปตัดกิ่งไม้ ไปเอาแป๋งเกิน แป๋งปูน ป้อหนานคำและป้ออุ๊ยตา มาจ้วยกั๋นเหล่าไม้เกิน ท่านรองสัง กิ๋นข้าวตอนเนี่ยก่อนเน่อ เริญจ้วยกั๋นเซาะเงินแป๋งธาตุ อันนะหมู่บ้านตังหลาย เขาก็ไปเซาะหาน้ำสะอาด บางพ่องหาจิ๊น มาลาบเอาไว้มาใส่ มาต้ม เฮาเยียะก๋านดีอิดล้ำ เมื่อค่ำนะก้อยมาปะกั๋น เฮาก้อยไปบ้านตัง ป้อหนานคำเปิ้นจะเอาของลำมาสู่ เฮามาผ่อคนก็มาหลาย ป้อหนานคำมีไหนบ่ฮู้เน่อ มาจักไขกำฟู แอมเบอร์จะขอของลำสักหน่อย มาจ้วยกั๋น เป๋นคนเป๋นหมู่เป๋นสายเป๋นเส้น ต๋ามดอยดอกคำเปียงเอาเครื่องมัดไม้ ใส่เหมือนกั๋น ต้นใดมันนึ่งแหมกำ ไอ้บุญไอ้นันเขาก็ตัดขว้าง อันนี้แผนกตัดเนาะ เจ้า ป้อเลี้ยงบุญ ป้อเลี้ยงนัน บุญไปลืมเอาสตางค์มาแจกจ้างซอเน่อ กำนั้นนะคู่ของกับตึงคู่ไข่ ก็ไปจ้วยกั๋นแป๋งต้นดอก ไปเอาต้นก้อยมา ก็นะไปเซาะหาดอก มาวางบายศรีมีตึงเก้าจ๊าน ไปเซาะหาสวย ใบตองนะเปิ้นเอามาวางมายอง หน้าสาปีปาพระรูป มีตึงครูบาอาจ๋ารย์หลายคนจ้วยกั๋นแต๊เนาะ บ่ว่าเจ้าแม่เจ้าป้อมีตึง สส สจ น้องอ้อมตัง สส เรศ เอ้า ได้มาสังเกต สังกาฮอดเถิงวันนี้ วันวามาจ้วยกั๋นดาฮับเป๋นเจ้าภาพ พระองค์ใหม่พระธาตุนั้นนา ข้าจักพรรณนามาบอก ลายกว้างนับได้ 12 ศอก ลายยาวนับได้ 10 วา มีก๋ำแปงแก้วรอบไว้นะ หื้อมันงามหูงามต๋า ก่อนใผๆ ลุกตี้ไหนมานะ จะเป๋นตี้อ้างตี้อวด ครูบานิกรท่านได้วางลวดลาย ท่านกึ๊ดใจ๋เอาไว้สลวด ก็เป๋นตี้อ้างตี้อวดกับดอยกู่แก้วจอมคำ เดือน 7 เหนือแฮม 5 ค่ำ ศรัทธากับหมู่เฮาจ้วยกั๋นลื้อเกินลื้อปวน แหมกำพระธาตุกู่แก้วจอมคำเสร็จเนาะ ต่อจากนั้นครูบานิกรนะ ท่านนะครูบาก็ได้จ๋าได้เล่าได้บอกคนแก่ คนเฒ่านะว่าเฮาจะได้เตรียมงานยกฉัตรไปเถิงตังยอด หื้อมันสมศักดิ์สมศรี สมควรเลือกเอาวันดีๆ วันเม็งก็ใส วันไตก็ปอด ต้านเจ้าก็มาผ่อตำรา มาใจ้มาง่ายๆ หนังสือตำราเปิ้นก็ซ้ำบอกไว้ เฮาจะเลือกเอาวันนาดีๆ เดือน 8 เหนือแฮม 13 ค่ำ เป๋นวันไจยะดิษฐี วันนั้นก็เป๋นวันดี เคราะห์ภัยรีได้หนีเข้าป่า เฮาจะบรรจุองค์พระเจดีย์เซาะหาของดี มาใส่ศรัทธาก่อนใผ ใค่ได้เฮาก็มีไว้ ปู๋จามันตึงมีหลาย มีนักสมศักดิ์นะจะบอก ใค่จะ ถ้าคนใดใผจะปู๋จาบอกบุญศรัทธาทุกฐาน ขอท่านจงอดสารอ ไปเต๊อะป้อลุงแม่ป้า บ่ว่าเจ้าหรือไพร่ฟ้าจะจวนกั๋นมา กิ๋นตานกำสอนพุทธธรรมสังฆะ ข้าเจ้าถือเป๋นหลักฐาน เพราะแหมน้อยมีหน่อเงินหน่อคำปางเมื่อพระศรีอานโผดโลก ไงสมศักดิ์เปิ้นจะบอกกำดี ของปี้น้องจะไปมีกำโขด ผมว่าบาปบุญคุณโต้ษมันมีแต่ดึกดำบรรพ์ จ้างซอจะวางไว้เต้าอี้เอ็นนุง จ้างปี้บ่ได้กิ๋นหยัง จะเอิ้นขอเหล้ากับเจ้าภาพสักปอน กับแอลเอ็มแดงสักก๋อง อะลอลอ ธรรมดากำจ้อยกำซอ มีแต่หนอเลนพ่อง ลางเตื้อกับปออิดปออ่อน ปี้น้องใผจะไปจัง อันนี้ของใผครับ เฮาซอต๋ำนานพระธาตุดอยกู่แก้ว ครับ จอมคำเหมือนแดนสวรรค์ แม่จะเอามาปั๋น คุณแม่จันติ๊บปั๋นแผวจ้างปี้ แม่จันติ๊บมาแม่ฟังตึงวัน แม่เกยได้หันนะ เฮาว่านี้ เจ้า แม่ฟังจ้างซอจ้างปี้ในโทรศัพท์มา ตึงวันบทนี้ขอปง ขอวางซอต๋ำนานตวยกั๋น ป้อสมศักดิ์ โจมบานได้เขียนประสานแต้มมาแต่งวาง ขอเสียงปรบมือหน่อยครับ ขอบคุณครับ ขอบคุณนะป้อสมศักดิ์เน่อ โอ้ ป้อเนี่ยมาจ้างแต่งแต๊แต่งว่า ปะโอ้ โอ้ เมื่อฐานพระเจ้าพังโล่นข้องใส่ตี๋นกั๋นดู เจ้า แต่ กะ จ้วยกั๋นสมปูนสมไซ เณรน้อยนอนก๋องทรายเหงาหลับไปห้องก็มีว่ะดู โอ้ หันภาพแต๊ๆ กำซอนี่นะ ครับ อย่างตี้พะนีนี่ขอเก็บไว้นะเจ้าเน่อ ครับ เนาะ เพื่อเฮาได้ปิ๊กมา อันนี้ขอหน่อยป้อเน่อ จะเอามาซอเล่าหื้อปี้น้อง โอ้ ขอบคุณ ตังแม่แจ่ม นักๆ ได้ยินได้ฟังกั๋นนะเจ้า เนาะ จะบดีเดี๋ยวมีโอกาสจะเอาไปอัดไว้ เจ้า นะครับ ครับ ถ้าจะบดีมีโอกาสจะเอาไว้อัดเนาะป้อเนาะ เจ้า อัดไว้หื้อป้อสมศักดิ์แล้วเอาลงยูทูบไปส่งหื้อป้อ เจ้า เนาะ เจ้า ครับ โอ้ ขอบคุณนักๆ เป๋นว่าประวัติ เนี่ย เปิ้นว่าประวัติบ้านเฮา คนบ้านเฮาเนี่ยเปิ้นฮู้เนาะ แม่นละเจ้า เฮาเป๋นจ้างซอนี่เฮามาต่างถิ่นต่างตี้เจ้า อี่ป้อเจ้า เตื้อข้อมูลตี้เขียนมามันก็อาจจะบ่ได้ครบถ้วน แต่ว่าถ้าเฮาได้บทซอจะเอี้ยะ ได้ข้อมูลตี้แต๊จริงจะเอี้ยะ โอ้ มันม่วน เฮาซอไปตวยเหมือนได้หันภาพ เหมือนเฮาได้อยู่ได้แป๋งเจดีย์ ครับ ตวยกั๋นนะจันติ๊บ เหมือนได้หันสถานการณ์ตวย แม่น แต่วันนี้ ละเจ้า โอ้ เจดีย์สิ่งศักดิ์สิทธิ์แต๊ๆ นะครับ เจ้า งานวัดงานวาวันนี้บรรยากาศเป๋นใจ๋ แม่น แดดร่มลมตก จ้างซอได้ซอฮ่ำได้ถวาย เอากำจ๊อยกำซอนะครับ เจ้า ได้มาจ๋ามาอู้นะครับ ได้บุญด้วยกั๋นนะป้อเนาะ ครับ ขอบคุณนักๆ สาธุ สาธุ นะครับ นะเจ้า ช่วงนี้ตังด้านโรงทานก็เปิดบริการแล้วเน่อนะครับ โอ้ เรียนเชิญปี้น้องเฮากิ๋นข้าวกิ๋นป๋ากั๋นนะครับ เจ้า ไปลืมของจ้างซอนะเจ้าเน่อ ของจ้างซอนี่สบายมากเนาะ กะเดี๋ยวแม่เลี้ยงล่าพิงตึงห่อมาหื้อละ บ่าเดี่ยวเวลาปอ 11 โมงไป ควายก็บ่ควาย เจ้าก็บ่เจ้า ลวดเจิญสัตว์หางคนแก่คนเฒ่า ไปกิ๋นข้าวงาแม่ไปกิ๋นป๋า เวลางาควายมางาจ้อมพร้อมมา จ้างซอจะเจิญแม่มานา แม่นามากิ๋นข้าวกิ๋นป๋าตวยกั๋นเหียก่อน เปิ้นไปอิ่มกั๋นหมดละก้า อ้ายจันติ๊บ ก็บ่าเดี่ยวเวลา 11 โมงไป ต๋าปอลายหนังต้องมันหย่อนนา จ้างซอได้มารับต้อน เรียนเจิญปี้น้องจูผู้ แหมปี้น้องหนองแยงเปิ้นเอากั๋นเป๋นกั๋น ปี้น้องนาห้องวันนี้เป๋นเจ้าภาพ ใค่เมี้ยงใค่หมาก ล้างปากล้างคอ ฟังกำจ้างซอ บ่อิ่มตางต๊อง กิ๋นข้าวก่อนเน่อ เจิญใผเจ้า เจิญหมดนะครับ เรียนเจิญศรัทธา ตึงปี้ตึงน้อง ปี้น้องนาห้องและหนองแยงตังหลาย ปี้น้องบ้านไร่บ้านตับ ป่าแดดบ้านเจียงมากมาย หนัวเจ้าแม่เหนือ ปี้น้องต่อเฮือก็ยังได้มาแอ่ว ปี้น้องแม่นาจรเนาะ ปี้น้องแม่อ้วมต่อเฮือเป้าหนุ่ม แม่วากศพวากกับปี้น้องนาจร มาหื้อมาฮอมมาฮับเป๋นเจ้าภาพ ศรัทธาหลายขนาด คนเก้าอี้ก็มาใก้กั๋นหน่อย อ๋อ เอาซ้อน หน่อนาย ฝักเก้าอี้ เพราะว่ากั๋วมันหาย บ่นักบ่หลาย ขอ 20 บาท แม่จะไปกิ๋นข้าว กั๋วเก้าอี้จะหาย เอามาฝากป้อจาย เอาซาวเดียวเหียเต็ม เอา 40 กับน้องอ่ะ โกลู เปิ้นว่าจ้างกิ๋น หื้อยังจ้างแก่ ปี้น้องแม่ศึกหลายหมู่บ้านกอบก่อนนะ มีตึงนะปี้น้องปางอุ๋ง แม่สะต๊อบนะปี้น้องนากลาง หนูเจ้าแม่หนู พระเอดูปี้น้องนาห้อง ปี้น้องแม่ศึกกับปี้น้องก๋องกั๋น ผาละปิแม่ยอดเน่อเจ้า นางฮ้องไต้ปางเกี้ยงนี้เล่า มันบ่ไก๋บ้านห้วยผักกุด เนาะนายบ้านแม่สะต๊อบ แม่ชุม แม่นายบ้านโป่งขนุน แม่คองห้วยขี้เปิง ห้วยขี้เปิง แม่นาย แม่ชุม บ้านโป่งขนุน ก็มาหลายหลัง โอ้ ถ้าขึ้นไปตางเหนือแถมหน้อยนี่เป๋นแม่ซอนเน่อ แม่ตองเขา ปี้น้องคุณโยมมาจ้วยกึ๊ดสร้าง ฮอดแผวกับศรัทธาโอมก๋อย ปี้น้องนาสาย ปี้น้องนามน แม่หมายแม่เดือน เปิ้นได้มาแอ่วงานปอยน้อย เจ้าแม่นันปากั๋นมาฟังเมืองลี้ดอยเต่า ครับ แผวปี้น้องสามเงาเปิ้นเน่อ ลูกศิษย์ลูกหาครูบาเจ้าเฮานะครับ ครูบาปานิกร ปี้น้องเมืองตาก ปี้น้องมนนา ปากั๋นมา เจ้าภาพเก่า ฮอดแผวกับปี้น้องสามเงา กับปี้น้องดอยเต่า และปี้น้องเมืองตาก ญิงจายมาจ้วยกั๋นหอบปัจจัย เปื้อจะได้ถวายสร้างองค์พระธาตุ พระธาตุแก่งซอย ปี้น้องสามเงา ปี้น้องดอยเต่า ปี้น้องเมือง เจ้า ได้ติดนาได้ต๋ามมาหลายตังหลายตี้ แจ้งซอย่อมือพนมก่อน ไหว้สาตังครูบาเจ้า ครูบาปานิกร วอนเจ้าแม่น้อย พระบาทแก่งซอย ต้านเป๋นเจ้าอาวาส แล้วยังมาสร้างพุทธยาน ชัยยังนี่เป๋นเด็ดเป๋นขาด อำเภอนาสายตึงบ่หื้อได้พลาด อำเภอลี้ละปูนบ้านยอน นาสายศรัทธามานักมาหลาย ตึงบ่ว่านาสายนาเหลียง ครูบาเป๋นต้นบุญได้ไปกึ๊ดไปแป๋ง ได้ไปจัดไปแจ๋งนาสายเมืองลี้ ครับ เพราะว่าเป๋นบ้านน้อง เพราะว่าเป๋นบ้านปี้ อำเภอดอยเต่าเป๋นบ้านเกิดบ้านหลัง ของครูบาปานิกร ชัยเสโนจริงจังนา เจ้าแม่นาได้มาพัฒนาตำบลบ้านเกิด เป๋นเจ้าอาวาสมีกำแปงกำแปง ได้จัดได้แจ๋งก็เป๋นสิ่งล้ำเลิศ ไปพัฒนาได้ไปแป๋งบ้านเกิด บูรณะเจดีย์พระธาตุ ศาลาได้ไปสร้างสำนักสร้างวัดสร้างวา พัฒนาอารามงามเด่น หลวงพ่ออินสม พลังญาโณ เปรียบเหมือนร่มโพธิ์หื้อศรัทธาปี้น้อง เป๋นเจ้าสำนักได้ดูแลสอดส่อง ศรัทธาปี้น้องก็ต้องจ้วยกั๋นนา ต้านเจ้าสร้างวังสร้างวัดมาเป๋นเจ้าสำนักดูแลกู้อัน กำเจ้าแม่กำศรัทธาต้องสำคัญจ้วยกั๋นตึงหมู่ แม่นละเจ้า ต้านเป๋นเจ้าวัดนะ ต้านเป๋นเจ้าวา คณะศรัทธายินดีจื้นสู่ ก่อนวัดนะบ่มีคนอยู่ ตุ๊ลุงตุ๊ปู่ก็ใจ๋แจ๋งใจ๋อ่อน แหมกำสำรับป่าต๊อบบ่ปะกั๋นเมินนานปะกั๋น ต๋อนนั้นก็มาขึ้นบ้านใหม่เนาะ ศรัทธาเปิ้ง โอ้ มันสบายหน่อยเนาะ เปิ้งศรัทธา เอาเปิ้งบุญนา ป่าเปิ้งบุญนา แต่เมื่อไปขึ้นบ้านใหม่เปิ้นนะลูก โอ้ ก็มาจ้วยกั๋นกึ๊ด แล้วมาจ้วยกั๋นสร้าง 50 เหมือนไม้ก๊ำโพธิ์สลี มาจ้วยกั๋นผ่อกั๋นดู บ่ได้ซื้อแต๊กอะ ได้อุ้มชูแป๋งปาละมีนา เจ้าแม่นา มาถามราคา 200 กว่าบาท อันนี้เปิ้นจะหื้อจ้างซอ เนี่ย ไอ้ตอบในตระกูลหน้าเจียงใหม่ก่อนเน่อ เจ้าของหลังใหญ่ เจ้าของหลังงาม เอาไปงาน ก็ไปขึ้นบ้านใหม่ ขอบคุณครับ บ้านเปิ้นก่ำลังจัดใหญ่ จ้างซอเจียงใหม่ เฮายังได้ไปหา แต่ก่า แต่นา เมินแล้วบ่ได้หันหน้าหันต๋า บ่าเดี่ยวปิ๊กมาแม่ก็งามอย่างเก่า มาซอเมืองแจ่มยังมาม่วนมางาน ผ่อเปิ้นบิดบัวบานยังมาอ่อนเจ้น เฮ้ยอะ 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 เมินเมินนานนานนานเนาะปี้น้องจาวบ้าน มีงานได้มาซอเมืองแจ่ม ดินแดนมรดก เปิ้นว่าสิ้นตี๋นจุกนะ เป๋นสิ้นตี๋นแดง แป๋งนะกะเจ้าแม่กำนะ มีแผวหงส์ดำหงส์คำหงส์ใหญ่ เจ้า เจียงแสนหงส์ดำหงส์บี้ ดู ดู ผ้าสิ้นนะตี๋นจุกมรดกเมืองแจ่ม ก็นะมีแฟนจะซื้อจ๋นได้ จะไปฝากกะหื้อนายน้องไทย บ่าเดี่ยวปี้อ้ายซ้ำบ่มีกู้ หนอนายพ่อแม่เปิ้นมาฟ้อนนะ เป๋นเจิงเป๋นไต สิ้นเปิ้นลายงามแต๊งามว่า กั๋นบ่มีสตางค์บ่ได้ใส่แต๊เนาะ ย้อนเจ้าถูกเบอร์เลยได้ใส่ผืนนี้ โอ้ ก็เลยได้เอนกับเปิ้นเนาะ เฮ้อเฮ้อ สิ้นถูกเบอร์ไปยังไงแม่ ขอบคุณครับ ก็เปิ้นมาป่วยในซอ อย่าต้องซอเต็มตี้ น้ำใจ๋น้องปี้ เอามอบเป๋นของขวัญ แม่คำพ่อกับแม่บุญศรี สำหรับขอบคุณ แม่ดวงศรี แม่บุญศรีเอามามอบสตางค์ แม่ดวงศรี แม่คำป้อ นะ เจ้าแม่หน่อแผว แม่คำป้อ เอามาฝากหื้อลูก กั๋นมาเคินมาค้างมาเหลือ จะขอปู๋จาสักผืนเน่อ สิ้นนี่นะ แม่แจ่มเมืองมรดก ผ้าสิ้นตี๋นจุกต้องอำเภอแม่แจ่ม แต่กะ มาแอ่วเมื่อใดละผู้คนยิ้มแย้ม อำเภอแม่แจ่มมายังมาม่วน สุดยอดแล้ว ตึงมีไหนละ ขอบคุณครับ มางานปี้น้องเปิ้นฮักแผวลูกแผวหลาน เปิ้นก็ยังฟังจ้างซอตลอด แม่คำป้อกับแม่ดวงศรีก็เติง 5,000 นี้เลยปั๋นมาหลายร้อย อันนี้ปี้น้องหน้าห้องร้อนๆ มีกั๋นนะมีงานกิ๋นตะนะใหญ่น้อย วันนี้งานปอยแม่จะเอามาปั๋นนะ ขอบคุณนางรางวัลนะของฝาก แม่มาแจกรางวัล แม่บัวถา นาเจ้าแม่นา รอบนี้แม่บัวถา แม่เอามามอบ เสียดาย ขอบคุณครับ เฮามีดอกเอื้องเพิ่งอย่างเปิ้นบ่ได้วันนี้นะ ของหื้อแม่อยู่ดีกิ๋นหวาน หื้อมีเงินมีคำมาเต็มกำมาเต็มหอบ ไปไหนมาไหนอะยังมาชอบ เพราะงาว่าแม่กิ๋นตานบ่ขาด เจ้า นางริ้งขอหื้อแม่เจ้างาโจคดีโจคดี กุณปางระมีพระเจดีย์ปกห่ม วันนี้จ้างซอจะเอาปอนมาปั๋น หื้ออยู่ดีกิ๋นหวาน ว่างหวานปี้น้อง เอ้ย เปิ้นว่าคิดสิ่งใดขออย่าได้ขัดข้อง มีเงินมีทองประกอบก๋านก๊าขาย เลี้ยงหมูกับปั้นใหญ่ เลี้ยงไก่กับปั้นอู้ ขยันต่อสู้อย่าไปอยู่บ่ได้ เฮ้ย เจ้าแม่นาย อย่าไปลับลูกควาย กิ๋นข้าวงายแล้วแอ่ว โอ้ อ้ายนี่บ่ใจ้ลูกควายเด้อ 9 โมงเกิ่งก็ลุกละ ว้าย กิ๋นข้าวงายแล้วบ่แอ่วสักเตื้อ อย่าทำให้กวนตุ๊ก เอาแฮงตุ๊กแฮงต่ำ มันเยียะมันทำ จะมีเงินคำกำแก้ว ถ้าใผใค่เมาหื้อจุดเหล้าแต้วๆ เมาได้ตี้แล้วอย่าไปแซวเมียเปิ้น สวยจริง นอนนายกั๋นใค่มีทรัพย์ อย่าไปลับลูกควาย ใผใค่สบายไปกิ๋นง่ายใจ๋ อุ้ย หลับได้ยังเงินหมื่นนะ ตื่นได้ยังเงินแสน หื้อได้หัวคำแดง ปกลกเต้าหำแจ้ง โอ้ มันใหญ่ละไปกะ โอ้ อันนะคำแปงบ่าเดี่ยว โอ้ เอาใหญ่ๆ เนาะ ของรถนะ ของเงินนะ ของอาตี้บ้าน กิจก๋านนะ หื้อได้ก้าวไก๋ เลี้ยงหมูปันใหญ่ เลี้ยงไก่ปันอู ขยันต่อสู้นะ ไปอยู่บ่ได้ นายเจ้าแม่นายยังจ้างซอป้อจายกิ๋นแล้วไง ยังจ้างซองอะป้อจายกิ๋นข้าวงายแล้วแอ่ว ว้าย ขอบคุณครับ ขอบคุณเจ้า เฮาจะลวดปัดเคราะห์ เฮาจะลวดปัดภัย หื้อเงินญิงจายมาวัดกู้แก้ว ส สัตว์หากิ๋นแล้วตานแล้ว เป๋นเคราะห์เป๋นภัย ขออย่าได้มาถูก มาจ๋น เปิ้นว่าเคราะห์ตังลุ่มนะ อย่าได้มาดลนะ เป๋นเคราะห์ตังบนนะ อย่าได้มาแปด สะปะเป๋นเคราะห์ สะปะเป๋นภัย เสนียดจัญไรตกพญาเจ้า ใช่ คนใดมาฟ้อนหื้อแข็งแรง แข็งแรงนะแม่เนาะ นับเป๋นเคราะห์ตังหลัง ขออย่าได้มาทา เคราะห์ตังหน้าอย่าได้มาต่ำ เคราะห์ร้ายอย่ามาราวี บ่ว่าเคราะห์ปี๋ เคราะห์เดือน เคราะห์วันนา เจ้าแม่น้ำ เคราะห์บ่ดีบ่งาม อย่าได้มาติดมาแปด ขอบพระคุณเจ้า วันนี้ ฟ้อนปู๋จาพระธาตุเจ้าเลยแม่เนาะ ขอบคุณกั๋นในความเมตตา แม่อุ๊ยทายกรางวัลมาฝาก จะฟ้อนปู๋จาองค์เจดีย์พระธาตุ หน้าห้องวัดหนองแยง โอ้ เป๋นว่าบ่ฮ้ายบ่ดีเนาะ แต่นาจะขอขอบคุณกั๋นในความเมตตา รอบนี้แม่ทาปันมาแหม 20 บาท ได้ยินเจียงซอ มือก็ขะเยิง ขันตั้งบ่เติง พันนี้บ่แจ้งฟ้อน อ๋อ แม่หื้อเจียงซอฟ้อนตวยกา เป๋นว่าหนองแยงและปี้น้องหน้าห้อง เปิ้นมาฟ้อนได้ 3 วันแล้วบ่ มีงานกับวังกับวัดวันนี้ ปิติได้ยินเสียงเจียงซอ ฮัลโหล หนอเจ้าแม่หนอ ฟ้อนตวยเจียงซอ แม่ว่ายังมาม่วน เซิง ได้ยินปี่กะใค่ซอ ได้ยินเสียงปี่ไงก็ตึงใค่ซอ ขันตั้งนะบ่ปอตึงบ่เป๋นหยังเจ้า มันนะปิติก็ในใจ๋ แต่เล่าหันคนแก่คนเฒ่าตึงใค่ฟ้อนกับเปิ้น แหมกำ ท่านี้ฮ้องว่าท่าบังวัน ท่านี้ฮ้องว่ากวางเหลียวเล่า ได้ยินเสียงปี่ตึงใค่ฟ้อนใค่รำ ถ้าใผบ่รำขอหื้อนมยัดตึงเพิกขวาเพิกซ้าย เออ เปิ้นก่ำลังกิ๋นข้าวอยู่ อ๋อ ขอบคุณครับ อันนี้แม่หยังฮะ ว่าเล่นบ่ได้นะ อันนี้แม่ศรีออนเนาะ แม่ใหญ่ ขอบคุณแม่ศรีออนครับ ขอบคุณน้ำใจ๋เอามายื่นมาปัน มาแล้ว คนงามจริงๆ ปี้ โอ้ ท่านรองมาแล้ว สวัสดีแถมรอบครับ ออกรางวัลนา เจ้าแม่นายเอาไปกิ๋นข้าวงายสู่แผวจีนล่า บ่โน บ่ใจ้บ่ฮ้ายบ่ดี มากิ๋นข้าวงายตี้รีสอร์ทท่านรองอะเนาะ ท่านรองสังเวียนและปี้ลาพิงใจ๋ดีจริงๆ กับตึงลูกบ่าว ขับรถก็มาส่งข้าเจ้า อ้ายจันทิพย์พร้อมกับจ้างปี่ โอ้ ขอบคุณลูกบ่าวปี้ลาพิงนะครับ แต่นา ขอบคุณกั๋นในความเมตตา หื้อลูกบ่าวขับรถมาส่ง เปิ้นหื้อลูกบ่าวมาส่งจ้างซอ ตึงบ่แป๋งหน้างอ อย่าปากก่อนไหม เจ้า สำหรับมาลูกบ่าว แต่เปิ้นอยู่เจียงใหม่ ขับรถมาหื้อง่ายก็ตะเจ้าเหมือนกั๋น เพราะว่าจ้างซอปากั๋นมาเป๋นหมู่ จะมารถตู้ก็กั๋วขึ้นบ่ตัน กำเจ้าบ่กำ ย่ำบ่จ้างเกียร์สามเกียร์สี่ เจ้า เฮาบ่เกยตาง เออ เนาะ แม่นนะ สำหรับโชเฟอร์มันเหมือนกั๋น หลับฝันหันอี่นายว่าอี้ มันสะดุ้งตื่นตี 3 ตี 4 มันกึ๊ดอยากจะขึ้นมาดอยกู แหมกำขึ้นดอยบ่จ้าง มันจะตึงบ่ตันเยียะ ยังได้ก๋านเจ้าบ้านเปิ้นกะจ้วย อยากขอขอบคุณ ท่านรองเกียมบ้านเกียมจอง เฮาไปเข้าห้องน้ำ ขอบคุณลูกบ่าวเปิ้นตวยนะครับ ลูกบ่าวของท่านรอง แม่จันแม่คำจ้วยกั๋นหลายล้ำ ปี้น้องจาวบ้านกับเปิ้นมีน้ำใจ๋ เกียมเวทีเปิ้นได้ปูสาด ขอขอบคุณแม่ไลหนอ เจ้าแม่หนอ เกียมขันตั้งจ้างซอไว้ครบทุกอย่าง ครับ ขอบคุณแม่สมตวยเน่อ ขาดอะหยังพ่องบ่ขาดนะเจ้า ขันตั้งมีพร้อม มีนี่หลายอัน มีตึงหมากใหม่กับมีตึงหมากก่อม หมอนสาดกับเปิ้นเกียมไว้พร้อม ใส่ซองเงิน 36 บาท ครับ ลอมแปงมี ผ้าขาว มีตึงผ้าแดง ข้าวเปือกข้าวสารก็เปิ้นซื้อมาใส่ ตึงหมดนะตึงสัตว์นะ ผ้าขาวงาผ้าแดง ได้กิ๋นเหล้าแดงบึดคู่แฮงเหลือน โอ้โห อันนี้เหรอเหล้าแดง ใจ้ยาย น้ำปลาร้า อันนี้น้ำห้าปลากระดี เอามานี่มีแผวงาข้าวหนมมา เจ้า มีตึงสวยปู้สวยหมาก ตึงบ่หื้อขาดหนมปาดหนมวง โจมเจ้าแม่โจมขันตั้งมีเป๋นโก๋มมีหั้นแหมขวด เจ้า ดู พร้อมทุกอย่างนะเจ้า ขันตั้งจ้างซอนี่นะ ขอบคุณนะป้อบ้านนะแม่บ้านนะสตรี ก๋านงานนะจะมีงี้จ้วยกั๋นสลวด บ้านเฮานี่หลายหมู่หลายหมวด ก่อนส่งประกวดได้รางวัลตี้นึ่ง แน่นอน แน่นอน แน่นอนนะ ยังมีเจ้าศิลป์เจ้าปอนเจ้าบ้านนะเจ้าจองร่วมเป๋นเจ้าภาพ บ่เหลือจ้างปี่ยังป้องบุญจ้างซอ บ่เหลือว่าขอยังป้องบุญจ้าง ไม้สะหลียังป้องบุญไม้ก๊ำ อยู่ตวยกั๋นหื้อสม่ำเสมอ เฮาบ่ว่าคนสูงคนต่ำ บ่ว่าท่านี้ท่านั้น ระดับแถวอำเภอไหน เจ้าแม่นนท์ เฮาก็เป๋นคนเหมือนกั๋นทุกฝ่าย ครับ คนไทยถือศาสนาพุทธมากั๋นหมด เจ้า ศาสนาพุทธบ่ย่ำหยุดสูญหาย เฮาตึงจ้วยกะกั๋นได้ อยู่ในใจ๋ของศรัทธาเหนือใต้ ศาสนาเฮาเป๋นตี้ยึดเหนี่ยว กิ๋นข้าวกั๋นก่อนเน่อครับ แต่นาอย่างปี้น้องเปิ้นสละเวลามาจ้วยงานวัดงานวา มาร่วมเป๋นเจ้าภาพ ครับ อาจจะหื้อมันสำเร็จบ่ดะมวล จ้างปี่จ้างซอเฮาจะขออนุญาตซอสุมาครัวตานเหียสักหน้อยนะครับ เจ้า แล้วก็ได้จะได้พักกิ๋นข้าวนะแม่เนาะ ครัวกิ๋นครัวตานเนี่ย บึดเปิ้นจะแห่กั๋นมาอยู่เน่อ อ๋อ ช่วงต๋อนบ่ายนี่เป๋นแห่ครัวตานแล้วเน่อ 4 โมงแล้วครับ อ๋อ อ๋อ ขอฝากประกาศกำเน่อครับ เจ้าของรถนะครับ ป้ายทะเบียน กไก่ ข ไข่ 6541 เจ้าของรถป้ายทะเบียน กไก่ ข ไข่ 6541 ป้ายจังหวัดน่าน จุดตี้สองตี้กุฏิพระหยกขาว ของรบกวนเจ้าของย้ายกำนะครับ เจ้า ครับ ของรบกวนเจ้าของย้ายกำเน่อ เจ้าของรถป้ายทะเบียน กไก่ ข ไข่ 6541 เจ้า จังหวัดน่าน จุดตี้สองตี้กุฏิพระหยกขาวนะครับ ขอย้ายกำนะครับ เพราะว่าตังคณะกรรมการเปิ้นจะชี้มดส้มนะครับ ว้าย ไปใจ้จะได้ จะติ๊บรถตังในเปิ้นออกบ่ได้เจ้า เจ้า เดี๋ยวช่วงนี้จ้างซอ จะซอสุมาครัวตาน แล้วเฮาจะได้ยั้งพักกิ๋นข้าวตอน จ้างปี่เอาแหมกำนึ่ง เป่าทำนองพม่าเน่อเจ้า ครับผม อ่ะ ซอสุมาครัวตานกั๋นก่อนเนาะ กิ๋นข้าวน้ำจ้ำข้าวตอนแล้วฟังกั๋นต่อนะครับ จ้างซอ อ้ายคำอั๋น วังขามป้อม แล้วก็น้องฟางคำจากบ้านเจียงดาว สาธุโน และไงของโอกาสไว้ ขอเป๋นไม้ไต้ส่องโลกโลกา ว่าจักก่อสุมาครัวตานนาตั๋วหน้าบัดนานี้ ผู้ข้าขอยกยอหวาน สาธุครัวตานเน่อ มาตานเป๋นอันล้ำยิ่ง เป๋นตี้คอนคิงสิ่งของตานา มูลลาภศรัทธาผู้ข้าน้อยใหญ่ ขอเป๋นปัจจัยของตานา สะเปจา ผู้ข้าขอโทษ ขออภัยยกโต้ษ โตสาตังมวลหล่อนว่าได้ผิดพวน ยามเดิมจันนางแรก ยามเมื่อบ่ได้แขวด กฎหมายหัวที ก๋านได้เสี ยกะดี จะหล่อนได้คิดหน้าแต่งสา หล่อนได้ โอ้ มือชูมีคนน่ะ ดีดีดี ไปเถอะก๋านเปิ้น ยามคืนด้วยใจ๋ บ่จืนได้เกียรติได้ไหม ขอยืมปี๋แม่อันนะ ลูกหลานหอบให้ได้กิ๋นก่อนตานดู เปื้อบ่ได้แบ่งปุ้นแบ่งปันไว้ล่วงหน้า ยามเมื่อผู้ข้าได้ย่างเตียวข้ามก๋ายก็หล่อนขี้มูก น้ำลายได้สะเด็นนาเต้นนาใส่ลางเตื้อน้ำเหงื่อ น้ำใค่ได้ตกใส่หัวต๋า ใจ๋บ่จืนเจยบาน จะหล่อนได้เกียรติได้ไหม หล่อนได้ก๋ายใก้สัปปะตานามูลลาด ศรัทธาปู๋ข้าใหญ่น้อย ขอน้อมขันดอกสร้อยมาตั้งบุปผามาลา มีน้ำสุขกั๋นนา ถ้ามีตังมาลาดอกสร้อย มีตังน้ำส้มป่อยม่อนนาน้อย ได้จัดนาดาว่าจะขอสุมา สะปะงาจุงาเยือง อันเป๋นสิ่งครัวเครื่องของไตยะตา กะตี้มันมีพระมารมากมวลเป๋นถอย หล่อนได้แต่งห้อยสัปปะหัวตานสิ้นผ้า ไพมารได้แปดปอนล่วงข้าม เตื้อได้จบซ้ำยามได้เสียกะดี หรือด้วยวังจีและมโนหยาบกา เป๋นก๋านนาถอยจา ลางเตื้อได้โทได้ยาทำนาก็หล่อนได้หยุบ ได้กำจัดดาแต่งห้างเตื้อใจ๋ ไม่ตั้งมันได้พลาดพลั้งตี๋นมือ จะหล่อนได้หยุบได้ถือได้เล่าถากปัดสา บ่ได้สวยลา สีโทเมโทเก้ากำ ปาโลสิ่งใดนักน้อย แม้แต่เล็กน้อยได้ติดกายา หล่อนได้หาบได้ปาได้สะปายหอบหิ้วนาก็หล่อนได้บิดนาได้ลิ้ว สะปะตานามุนนาลัดนา ศรัทธาผู้ข้าขอพดนาจะขอละลด ปลดโต้ษภัยยะภัยยัง ขออย่าได้เป๋นกรรมมลทินขอดมันนา ขอจุ่งเป๋นจาติอุตตามาตาน ขอจุ่งเป๋นญาติอันสะเปาเล่มกล้า นำหมู่ผู้ข้าป๊นจากวังวน ขอล่วงนาล่วงนาป๊นขึ้นไปสู่เวียงแก้ว อันเป๋นนาตี้แล้วก็คือว่าเนรนาปานตี้บ่มีมันนาตี้บ่มีต๋ายมีเกิด อันเป๋นตี้ประเสริฐนะก็คือว่านิพพานา กะเปิ้นว่าปุคคลาปี้น้องตั๋วนา ยามเมื่อปู๋กาได้มาสอหื้อฟังก๋ายะ กำมังจะหล่อนว่ามันนาพังพาด มโนจะมาจะหล่อนว่าจีผิดไป ขออย่าได้เป๋นนาคอยเตื่อมมานำมากำมาค่า บทนานี้จะได้ลาพักงากิ๋นข้าวตอนขวายมา อ่อนจอนขวายมาแล้วว่าเจ้าไฟไหม้ ลองเข้ามาเป๋นกำเป๋นกำ แหมเบิดจะได้ฟังคำอันบ้านวังขามป้อม กับจ้างซอรุ่นน้อง ปี้น้อง ฟังกำจ้างซอ คนงามเสียงหวานสาวน้อย น้ำใจ๋เกินร้อยละเขาจะขึ้นเวที สาวว่าจริงนี่เบางาจี จะมาเอาใจ๋จาวบ้าน ขอบคุณหลายล้ำ ปี้น้องญิงใจ๋หนองแยง หนอนายนา ห้องบ้านกว้าง มีก๋าน มีงานดอยกู่แก้วจอมคำ บ่ลืมลูกลืมหลาน ตึงกู้ใหญ่กู้น้อย เอาได้มาซอมาจ้อย หน้าห้องมีงานได้ติดต่อ ประสานขอบคุณจาดนัก คือป้อนายยกศักดิ์ได้โทรไปหาครูแสง บ่หื้อกิ๋นหน้าแดง ขอบมาคุณกู้ข้าง ตึงป้อบ้านนาแม่บ้าน ตึงผู้ใหญ่กำนันนาฝ่ายราชก๋าน ตึงหนุ่มตึงเฒ่า ขอบคุณเน่อเจ้าก่อคณะศรัทธา บทนี้จะขอลาไปกิ๋นน้ำกิ๋นข้าว จ้างปี้ข้าเจ้าปอบ่มีแฮง สาวบ้านแม่แตงกับจ้างซอต่างบ้าน จะขอปงลงบางย่างเหียสักกำ อุปาสิกากัง สิโกนังวัตถุตั๋วนา สัปปะตานา จุงะเหยืองได้ดี สะสิเจ ปาริสะกานัง สัพพังโตสัง ขะมันตุโน